เถิง 10 โมงเมื่อคืน เป๋นเวลาชั่วโมงเกิ่ง ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนญาติโยม สามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขออนุโมทนาขอบคุณกับผู้อำนวยก๋าน ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ มา ณ โอกาสตี้นี้ตวย สถานีวิทยุกระจายเสียงคลื่น FM 99.00 เมกะเฮิรตซ์ เต็มร้อยเรดิโอ และสถานีวิทยุกระจายเสียงคลื่น FM 102.25 เมกะเฮิรตซ์ ควนยองละปูน อำเภอบ้านโฮ่ง จังหวัดละปูน สองสถานีนี้ต้องขออนุโมทนาขอบคุณกับอาจารย์นิรมน วงศ์ใหญ่ ตี้ได้เอื้อเฟื้อช่วงเวลาอันมีก้าเหล่านี้ เถิงแด่บรรดาสาธุชนทุกท่าน ตลอดจ๋นเถิงต้องขออนุโมทนาขอบคุณกับบรรดาผู้อำนวยก๋านและเจ้าหน้าตี้ แต่ละคลื่นสถานีตี้ลิงก์สัญญาณ นำเอาหลักธรรมเหล่านี้เถิงแด่ญาติโยม ทุกๆ ตี้ รวมเถิงเฟซบุ๊กของตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็ส่วนของตางเฟซบุ๊กนะ ของธรรมะคลายเครียดนะ อันนี้ก็ขออนุโมทนากับทุกๆ ท่าน โดยตี้ได้แชร์ต่อกั๋นไป โดยสาธุชนญาติโยมทุกๆ ท่านสามารถติดต๋ามรับฟังรายก๋านแล้ว ก็ยังสามารถตี้จะโทรเข้ามาร่วมในช่วงต๊ายของรายก๋านได้ตี้หมายเลขโทรศัพท์ 096 680 6683 096 680 6683 สาธุชนญาติโยมพุทธบริษัททุกท่าน วันนี้เฮาก็มาปะกั๋นแหมครั้งนึ่ง ในช่วงเวลาตี้ค่อนข้างจะเข้าสู่ช่วงฤดูฮ้อนอย่างสมบูรณ์แบบ เนื่องจากว่าช่วงนี้นั้นเป๋นช่วงตี้ค่อนข้างจะมีมลภาวะตางอากาศตี้เปิ้นฮ้องว่า PM 2.5 ค่อนข้างสูง ฉะนั้นแล้วสาธุชนญาติโยมก็ต้องดูแลสุขภาพกั๋นหื้อดีตวย เพราะถ้าหากว่าเฮาป่อยปละละเลย บ่ได้สวมหน้ากากตี้มีส่วนป้องกั๋น PM 2.5 และก็ป้องกั๋นโรคระบาดโควิด -19 แล้ว ก็อาจจะเยียะหื้อร่างก๋ายของเฮานั้นนะ มีอาก๋านย่ำแย่ แป๊อากาศ หรือติดเจื้อได้ง่ายๆ เหมือนกั๋น ฉะนั้นก็ควรตี้จะมีหลักธรรมคือความบ่ประมาท ขาดสติ แต่เป๋นอยู่ด้วยความเข้าใจ๋สภาวะแห่งโลกปัจจุบัน เฮาก็จะใจ๊ชีวิตหื้อมีความสุขอยู่บนโลกใบนี้ได้เป๋นอย่างดี วันนี้มาปะศรัทธาญาติโยม ผ่อข่าวสารเกี่ยวกับเรื่องราวต่างๆ ปาทุกท่านไปผ่อความเคลื่อนไหวของโรคระบาดโควิด -19 กั๋นเหียน้อย จากหนังสือพิมพ์ของไทยรัฐออนไลน์ฉบับวันตี้ 17 มีนาคม พุทธศักราช 2564 เวลา 11 นาฬิกา 52 นาทีของวันนี้ สุดเศร้าโควิด -19 วันนี้ดับเพิ่มแหมนึ่ง ยอดผู้ติดเจื้อรายใหม่ปุ้งเถิง 248 ราย สคบ. แถลงสถานการณ์โควิดวันนี้ คือวันตี้ 17 มีนาคม 2564 เศร้า ดับเพิ่มแหมนึ่งราย ปะผู้ติดเจื้อเพิ่ม 248 ราย ยอดผู้ป่วยสะสมตึงหมดตึงมวลตั้งแต่เริ่มต้นเมื่อปี๋ตี้แล้วจ๋นเถิงกระทั่งบ่าเดี่ยวนี้ก็ 27,402 คน หรือ 2 ราย ฮักษาหายไปแล้ว 40 ราย รวมยอดผู้เสียชีวิตเถิง 88 ศพ เมื่อเวลา 11 นาฬิกา 35 นาทีของวันตี้ 17 มีนาคม พุทธศักราช 2564 ศูนย์ข้อมูลโควิด-19 แพทย์หญิงอภิสมัย ศรีรังสรรค์ ผู้จ้วย สคบ ขออภัยตวย ผู้จ้วย ศบค สถานก๋ารณ์ผู้ติดเจื้อโควิด-19 ในประเทศไทย มียอดผู้ป่วยประจ๋ำวันดังนี้ ติดเจื้อในประเทศไทย 242 ราย ติดเจื้อจากต่างประเทศหกราย ฮักษาหายเพิ่มขึ้น 40 ราย ปิ๊กปอกบ้านแล้วนะ ตั้งแต่เริ่มต้นตี้ติดเจื้อกั๋นมานั้นก็ 26,339 ราย อยู่ระหว่างฮักษาตั๋วอยู่ต๋อนนี้เถิง 975 ราย และก็ตี้น่าเศร้าคือวันเนี้ยเสียชีวิตเพิ่มแหมนึ่งราย รวมยอดผู้สะสมตี้เสียชีวิตไปแล้วเป๋น 88 ศพ หรือ 88 ราย ส่วนยอดผู้ป่วยยืนยันสะสมตึงหมดตึงมวลตั้งแต่เริ่มต้นอยู่ 27,402 ราย ฉะนั้นแล้วเป๋นเรื่องตี้เฮาบ่ควรลาสานะ สาธุชนญาติโยมทุกท่าน บางครั้งเฮาก็จะได้ยินข่าวว่ายังแควนไปอะนะ เพราะเนื่องจากว่าช่วงนี้เป๋นช่วงตี้อากาศค่อนข้างฮ้อนนะ อากาศค่อนข้างฮ้อนจะ เฮาก็ดีใจ๋นะ เพราะว่าเจื้อบ่ชอบอากาศตี้ฮ้อน แต่ขณะเดียวกั๋นเมื่อเฮาลาสาเนี่ย ก็เป๋นตี้มาของความประมาท องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสสอนหมู่เฮาจาวพุทธว่า ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนทางแห่งความต๋าย ก็คงจะเป๋นอย่างตี้พระพุทธองค์ได้ตรัสไว้ ถ้าเฮาป่อยปละละเลยบ่ใส่ใจ๋ และเฮาบ่ดูแลสุขภาพของเฮาหื้อแข็งแรง บ่หลีกเลี่ยงมลภาวะ ก็มีโอกาสตี้เฮาจะต้องได้เจ็บป่วยและอาจจะเสียชีวิตได้ แม้ว่าบ่เสียชีวิต เฮาก็อาจจะมีเหตุต้องทำหื้อสุขภาพแย่ลง เสียเงินเสียทองได้ ฉะนั้นแล้ว เกี่ยวกับเรื่องของโควิดก็ดี หรือว่ามลภาวะเนี่ย เฮาจะต้องดูแลนะ ด้านสาธารณสุขของเฮา สุขอนามัยหื้อดี อันนี้ก็นำเอาข่าวสารเรื่องราวต่างๆ เหล่านี้มาอู้หื้อศรัทธาญาติโยมอัปเดตข่าวหื้อฟังเนาะ มาในเรื่องตี้สองนะ พาดหัวข่าวขึ้นมาน่าสนใจ๋ บอกว่าลูกสะใภ้ หรือว่าลูกใป๊ เปื้อนบ้านหื้อกำลังใจ๋ ป้อเฒ่าวัย 70 ยิงลูกจายคลั่ง แล้วก็ดับไป ยิงคนแล้วจะใดถึงต้องไปหื้อกำลังใจ๋ ลองมาฟังผ่อลอ จากหนังสือพิมพ์เดลินิวส์ ฉบับวันพุธตี้ 17 มีนาคม ขออภัยตวย ฉบับวันจันทร์ตี้ 15 มีนาคม พุทธศักราช 2564 ตี้ผ่านมาเวลา 22 นาฬิกา 59 นาที ลูกใป๊จาวบ้านแห่อินดูหื้อกำลังใจ๋ ป้ออุ๊ยจ๋ำอายุ 70 ทำแผน ปืนแก๊ปลั่นใส่ลูกจายนะ ตี้เมาดับ แล้วก็เอามีดไล่ฟัน เอาปืนปลอมขู่ทำร้ายป้อ เมื่อวันตี้ 15 มีนาคมตี้ผ่านมาราวๆ สัก 2 วัน เจ้าหน้าตี้ตำรวจสถานีตำรวจภูธรครบุรี จังหวัดนครราชสีมา ก็นำตั๋วของนายเชิด อายุ 70 ปี๋ จาวบ้านหนองรัง ตำบลแซะ อำเภอครบุรี ผู้ต้องหาใจ๊อาวุธปืนแก๊ปยิงใส่นายราเมศ ลูกจายอายุ 44 ปี๋นะฮะ เสียชีวิตต๋อนก่อนหน้านั้นวันนึ่ง ไปทำแผนประกอบฮับกำสารภาพตี้บ้านพักตี้เกิดเหตุ โดยนายเชิดก็หื้อกำสารภาพว่าตั๋วเก่าเนี่ยอยู่ตี้บ้านหลังนึ่ง อยู่ถัดไปจากบ้านลูกจาย ก่อนเกิดเหตุก็ได้ยินเสียงของหลานเนี่ยฮ้องขึ้นนะ ก็เลยเข้าไปผ่อละว่า พอดีช่วงนั้นอยากจะไปจวนหลานไปกิ๋นข้าวตวย เมื่อไปเถิงก็ไปหันลูกจายนั่งกิ๋นเหล้าเมา ก็เลยเตื๋อนว่า จะใดบ่ไปจ้วยเมียตั๋วเก่าตัดต้นมันต้นตาง ป่อยหื้อเมียตั๋วเก่าเยียะก๋านหั้นนะ เอ๊ะนะ ตั๋วเก่ามากิ๋นเหล้าอยู่อย่างนี้ ก็เยียะหื้อลูกบ่าวนะบ่ปอใจ๋นะ หันเถิงแม้ว่าจะเป๋นป้อตั๋วเก่าเนาะ เหมือนจะบ่ปอใจ๋และทำท่าทำทางเหมือนว่าจะมาทำร้ายตั๋วเก่าตวย ตั๋วเก่าก็เลยถอยออกมาตั้งหลัก หันท่าบ่ดีเนาะ แล้วก็เดินออกมาตังนอก จากนั้นลูกบ่าวไอ้ตั๋วดีเนี่ยก็ได้พยายามเอามีดเนี่ยมาฟันต๋ามประตู๋หน้าต่างนะ ปกปัก ปกปัก ขู่นะ ขู่ป้อ หลานตี้อยู่ตังในนั้นก็ตก อกตกใจ๋ก็ฮ้องก็ไห้ขึ้นมา ตั๋วเก่าก็เดินเข้ามาผ่อหันท่าบ่ดี แต่ก็ยังถูกคนต๋ายเอามีดพยายามตี้จะไล่ฟันอยู่ เนี่ยนะ จากก๋านเล่าก๋านบอกกล่าวของคนตี้เป๋นป้อคนเนี้ย ก็เลยได้ล่นหนีออกมาจากตี้บ้านหั้น ด้วยความตี้ตั๋วเก่ากั๋ว ก็เลยหยิบเอาปืนแก๊ปตี้มีอยู่เนี่ย นะ พอมันเข้ามาเนี่ย เพื่อจะป้องกั๋นตั๋ว ลูกจายเข้ามาแล้วเนี่ย เถียงกั๋นไปเถียงกั๋นมาสักกำ จากนั้นลูกจายก็ได้หยิบปืนขึ้นมา นะ เหน็บไว้ตังข้าง ตี้เหน็บไว้ตังข้างแอวของลูกบ่าวเนี่ย แล้วก็ทำท่าเหมือนกับว่าจะยิงนะ แล้วเอามาขู่ โดยตี้ตั๋วเก่าบ่ฮู้เลยว่าปืนนั้นเป๋นปืนปลอม ก็ด้วยความกั๋วอย่างอั้นเนี่ย ตั๋วเก่าก็เลยเอาปืนแก๊ปน่ะยิงสวนเข้าไปเลยนะ บ่กึ๊ดว่ากระสุนเนี่ยจะถูกตั๋วลูกบ่าว เพราะว่าหันถอยหลังแล้วก็ล่นเข้าไปตี้บ้าน ก่อนจะล้มฟุบลงนอนจ๋มก๋องเลือด หลังเกิดเหตุนะ ตั๋วเก่าก็บ่ได้หนีไปไหน ยินยอมมอบตั๋วกับเจ้าหน้าตี้ตำรวจ ตางด้านของภรรยาหรือว่าเมียของคนต๋ายก็บอกว่า โอ้ เสียใจ๋กับเหตุก๋ารณ์ครั้งนี้เหลือเกินเนาะ เพราะตี้บ้านก็มีกั๋นห้าคน คือมีว่ามีป้อผัว มีผัวข้าเจ้า แล้วก็มีตั๋วเก่า แล้วก็ลูกแหมสองคน ป้อผัวเนี่ยฮักลูกตี้ต๋ายนัก แล้วก็ฮักหลานตวย กู้วันป้อก็จะคอยจ้วยเหลือตลอด แล้วก็นำเอาเงินมาหื้อครอบครัวตั๋วเก่าอยู่ตลอด จ้วยเหลือเกื้อกูลลูกๆ หลานๆ เพราะว่าหลานตึงสองคนน่ะก็เป๋นลูกฮักลูกจังเลยละนะ แล้วเวลาลูกจายเมาเนี่ย ป้อเปิ้นก็จะโดนลูกจายด่า โดนว่า โดนหยังหลายอย่าง บางเตื้อก็โดนทำร้ายก็มี จ๋นบางครั้งป้อผัวเนี่ยเกยหนีออกจากบ้านไปแล้ว ก็ด้วยความตี้ว่าฮักหลานและเป๋นห่วงก็ปิ๊กปอกมา เนี่ยเปิ้นว่าเนี่ย ศรัทธาญาติโยมเปิ้นว่า ฮักลูกยิ่งแล้ว ฮักหลานซ้ำยิ่งไปกว่าเนาะ กู้ครั้งตี้โดนลูกนะ ทำร้าย บ่ว่าจะตบจะต่อยจะตี๋เนี่ย ป้อก็ลักไปนั่งไห้อยู่คนเดียว แล้วป้อเนี่ยเปิ้นก็มีโรคประจ๋ำตั๋ว คือเป๋นโรคเบาหวานอยู่แล้ว ก็เยียะหื้อร่างก๋ายบ่ปอใค่แข็งแรงตวย ใค่หื้อมีหน่วยงานมาจ้วยทำคดีหื้อ ใค่หื้อป้อสามีหรือว่าป้อผัวข้าเจ้าเนี่ยป๊นคดีออกมา เพราะว่าต๋อนเนี้ยบ่เหลือใผแล้ว นอกจากตั๋วเก่ากับลูกสองคน ลำบากตี้สุดชีวิต ถ้ามีปู่หรือว่าป้ออุ๊ย คอยจ้วยเหลือหลานๆ ก็ปอจะไปฮับจ้างทำงานได้ แต่ต๋อนนี้หมดหนตางแต๊ๆ ละ ผู้สื่อข่าวรายงานว่าบรรยากาศในการทำแผนประกอบคำสารภาพครั้งนี้ก็เป็นไปด้วยความเศร้าโศก ต่างจากคดีอื่นๆ นะ เพราะคดีอื่นๆ นี่จาวบ้านจะลุมนะ ปากั๋นจะประชาทัณฑ์ จะกระทืบเนาะ จะเอาตึงตี๋นตึงมือนะ คนตี้เยียะผิดฆ่าเปิ้น แต่ครั้งนี้แปลก เพราะว่าจาวบ้านกลับมาหันอกหันใจ๋คนเฒ่านะ ซึ่งเป๋นป้อผัวของแม่ญิงคนตี้ว่าเนี่ย แล้วก็เป๋นป้อแต๊ๆ ของลูกบ่าวนะ ไอ้ตั๋วดีตี้มันบ่ฮักดีเนี่ยนะ โดยบรรดาเปื้อนบ้านและคนฮู้จักกับนายเชิด ก็ปากั๋นนั่งไห้ตวยนะ แล้วก็กู้คนก็ฮู้สึกว่านายเชิดเนี่ยเป๋นคนดี ฮักลูกฮักหลาน เป๋นคนตี้จ้วยเหลือสังคมจาวบ้าน แต่ด้วยอาก๋านอารมณ์ชั่ววูบนะ เบื้องต้นเจ้าหน้าตี้ตำรวจก็ได้ตรวจยึดปืนตี้ใจ๊ก่อเหตุ พร้อมแจ้งข้อหานายเชิดฆ่าผู้อื่นโดยเจตนา ก่อนจะควบคุมตั๋วไปฝากขังเป๋นลำดับต่อไป เนี่ยนะ คนเฮาเนาะ ยุติความรุนแรงเต๊อะในครอบครัวนะ ไอ้คำว่าความรุนแรงเนี่ย ถ้าเฮามาพิจารณาเรื่องราวของคนเฒ่าวัย 70 ตี้ยิงลูกบ่าวตั๋วเก่าเนี่ย ก็เป๋นเรื่องตี้น่าหันใจ๋นะ ญาติโยมตังหลาย แต่บ่ได้สนับสนุนก๋านฆ่าคนนะโยม คือคนเฒ่าเปิ้นป่วยกระเซาะกระแซะอยู่แล้วเนาะ แล้วก็โดนค้ำ ภาษาบ้านเฮาเปิ้นฮ้องว่าลูกค้ำนะ ลูกค้ำลูกคูณนั่นน่ะ อย่างว่านั่นน่ะ เพลงมันว่าลูกเตวดานะ อะหยังก็ได้เหียหมด บ่ฮู้กุณฮู้คุณของป้อ แม่ต๋ายไปแล้วป้อก็อยู่นี่ก็ยังดูแลหลานตั๋วเก่าหื้อไป บ่ปอก็ยังดูแลตั๋วเก่าตวย ฮักตั๋วเก่าฮักไป ฮักลูกไปตวย บ่น่าจะไปอย่างอั้นเนาะ บางเตื้อเมาเหล้ามาก็ ป้อก็โดนตี๋นโดนมือพ่องเยียะ ไอ้ลูกอย่างอี้มันจะฮ้องว่าลูกอะหยังอะ ญาติโยมตังหลายนะ คนตี้อู้ก็บ่ใจ้ใผก็เมียนะ ซึ่งเป๋นลูกใป๊นั่นเนาะ คนจาวบ้านเปิ้นก็เป๋นพยานได้ว่า คนเฒ่าคนเนี้ยเปิ้นเป๋นคนใจ๋ดีนะ เป๋นคนตี้บ่ได้ไปเบียดไปเบียนใผ แต่ก็ใจ้จะส่วนนึ่งก็คือ เหลืออดเหลือทนเนาะ แล้วก็ฮู้ว่าลูกบ่าวเนี่ยเป๋นคนตี้เกเร แล้วก็เมามาย ถ้าเกิดว่าอยู่ดีกิ๋นดายแล้วเอามีด เอาพร้า เอาปืนน่ะ ซึ่งเป๋นปืนปลอมเนี่ยนะ ถ้าต๋อนนั้นเข้าใจ๋ว่าเป๋นปืนแต๊ แล้วมายิงก็กั๋วว่าตั๋วเก่าจะต๋ายหรือบาดเจ็บอี้เนาะ ก็เลยเอาปืนแก๊ปนี่ยิงสวนไป ก็ก๋ายเป๋นความเศร้าโศกเสียใจ๋นะฮะ ป้อก็คงจะเสียใจ๋ ซึ่งว่าต๋ามซื่อถือต๋ามแต๊เนี่ย ใจ๋เลิกๆ แล้วเนี่ย คนตี้เป๋นลูกคนนี้เนี่ย ผ่อแล้วเนี่ยก็บ่น่าตี้จะกึ๊ดฆ่าป้อเหมือนกั๋น เพราะมันเป๋นปืนปลอม เอามาขู่ป้อ แต่เถิงอย่างใดก็ต๋าม พฤติกรรมตั๋วเก่าเนี่ย ตางพุทธศาสนาเปิ้นฮ้องว่าอาจิณกรรม อาจิณกรรมคือทำบ่อยๆ นะ ด่าคนอื่น ซ้อมป้อ ทำร้ายเปิ้นเนี่ย มันเป๋นอาจิณกรรมสะสมหื้อป้อหรือว่าคนอื่นๆ เนี่ยเจื้อว่าลูกคนเนี้ยมันจะต้องมีโอกาสฆ่าป้อได้อี้นะ แม้ว่าสุดท้ายแล้วจะเป๋นปืนปลอม แต่ป้อก็กั๋ว ถ้าฮู้ว่าลูกบ่เป๋นคนฮ้ายอย่างอั้นเนี่ย ต่อหื้อเป๋นปืนแต๊ เปิ้นก็คงบ่กึ๊ดว่าลูกจะมาฆ่าละนะ ก็เลยก๋ายเป๋นว่า เนี่ย ทำอาจิณกรรมอะหยังตี้มันเป๋นสิ่งตี้เลวฮ้ายหมั่นๆ นะ ใจ๊ก๋ำลังเนี่ย มันก็จะได้สิ่งตี้เป๋นวิบากกรรมเนี่ย ส่วนตอบต่อเนี่ยอย่างรุนแรงเลยทีเดียว ในด้านของคนเป๋นป้อนั้นก็สุดจะเหลืออดเหลือทนเนาะ แต่เถิงอย่างใดก็ต๋าม กำว่าเมตต๋านะ เหนือสิ่งอื่นใดนะ เถิงแม้ว่าจะอย่างใดก็ลูกตั๋วเก่าเนาะ หวังว่าในก๋านครั้งนี้เนี่ย ก็คงจะเป๋นอุทาหรณ์สอนใจ๋ว่าก๋านป้องกั๋นตั๋วตี้พลาดไปนะ คงจะทำหื้อคนเฒ่าเปิ้นคงจะฝังอกฝังใจ๋ไปบ่น้อย เพราะว่าเปิ้นก็ฮักลูกเปิ้นเหมือนกั๋น แล้วก็ตางด้านหลานนะ หรือว่าลูกใป๊ก็คงจะกระทบกระเทือนตางจิตใจ๋พอสมควร ฉะนั้นแล้วเรื่องราวต่างๆ ตี้เกิดขึ้นมันรวมอยู่ตี้ว่าสังคมครอบครัวนะญาติโยม ถ้ามีความเข้มแข็งนะฮะ มีความเข้มแข็งกั๋น คือมีก๋ำลังใจ๋ มีจิตใจ๋ต่างฝ่ายต่างเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนี่ย มันก็จะเยียะหื้อครอบครัวนั้นมีความสุขได้ หลายๆ ครอบครัวฮะ ป้อก็ดี แม่ก็ดี ลูกก็ดี ผิดหัวกั๋น เตื้อลูกเป๋นแม่ญิงผิดหัวกับแม่ ด่าหัวกั๋น อย่างหื้อก็มี ไล่กั๋นออกบ้านก็มีนะ บางเตื้อแม่ก็ด่าลูก อันนี้สมบัติกูนะ ลูกก็ออกไปด้วยความน้อยอกหมองใจ๋ พอเฒ่ามาแล้วเนี่ย ลูกบ่มาผ่อ จาวบ้านจะว่าอย่างใดก็ตึงบ่มาผ่อ แม่ก็ โอ้ย พอเฒ่ามาแล้วก็อ่อนหาลูก ก็บ่ได้มา ก็ลืมกึ๊ดไปว่าในยามตี้มีชีวิตอยู่นั้นก็ใค่แฮงไปอะ มันก็เลยเป๋นวิบากกรรมต่อกั๋นไปเหียญาติโยม คนตี้เป๋นป้อนั้นก็กิ๋นเหล้าอี้เนาะ จะว่าเนาะ บางครอบครัว ลูกก็กิ๋นเหล้าตวย ป้อก็ไปด่าลูกว่า กิ๋นเหล้าอย่างล้ำเหลือบ่า แล้วอี่ป้อก็ยังกิ๋น เนี่ย มันก็เลยเป๋นตั๋วอย่างหื้อกั๋นตี้ว่าใผบ่ได้ หัวเปียงกั๋นไปเหีย ฉะนั้นแล้วในครอบครัวครอบครัวนึ่งเนี่ย จะต้องมีความเข้าใจ๋ซึ่งกั๋นและกั๋นนะ พยายามใจ๊ปิยวาจ๋าถ้อยกำตี้อ่อนหวาน ก๋านประพฤติก๋านปฏิบัติอย่างต่างๆ ก้อยแป๋งอกแป๋งใจ๋เข้าหากั๋น มันเป๋นธรรมดาญาติโยม เวลาคน โดยเฉพาะคนตี้เป๋นปี้เป๋นน้อง อยู่ในคุ้มเดียวกั๋น บ้านหลังเดียวกั๋น โอ้ย ผิดหัวกั๋น เพราะว่าเฮาขาดความเกรงอกเกรงใจ๋ต่อกั๋น บ่ว่าจะเป๋นป้อเป๋นแม่เป๋นลูกก็ต๋าม มันขาดความเกรงอกเกรงใจ๋ แต่ลองสังเกตว่าลูกเต้าเหล่าหลานป้อแม่ตี้อยู่ห่างกั๋นออกไป เมินๆ ไหนมาปะกั๋นเตื้อ โอ้ย จะฮักกั๋นนะ ปากั๋นมากิ๋นข้าวกิ๋นน้ำอยู่ตวยกั๋นเยียะ จะอาลัยห่วงข้องหากั๋น โทรหากั๋น ไลน์หากั๋นแน่ แต่พออยู่ใก้ก็เป๋นเคียวกั๋นนะ อี้นะ อันนี้มันเป๋นเรื่องตี้คนเฮานี่มันเป๋นเรื่องของกิเลสเนาะ ฉะนั้นแล้วเรื่องราวเหล่าเนี้ย เฮาจะต้องอาศัยความมีคุณธรรม แล้วก็ระลึกถึงเมตตาต่อกั๋นและกั๋น ในครอบครัวนั้นก็จะมีแต่ความสุข เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วนะ แล้วก็ทำหน้าตี้ ป้อก็ทำหน้าตี้ของป้อ แม่ทำหน้าตี้ของแม่ ลูกทำหน้าตี้ของลูก หลานทำหน้าตี้ของหลาน ใป๊ก็ทำหน้าตี้ของใป๊ไป ก็บ่มีหยังเกิดขึ้นนะ ลดทิฐิมานะความหันของตั๋วเก่าหื้อนักๆ สังคม สถาบันครอบครัวก็จะมีความสุขนะ อันนี้ก็เป๋นเรื่องราวตี้นำมาฝาก ถ้าจะอนุเคราะห์เรื่องศีลก็เป๋นเรื่องของปาณาติบาตเนาะ ก๋านฆ่ามนุษย์ ส่วนเรื่องกฎหมายก็ว่ากั๋นไปนะ อันนี้ก็จาวบ้านก็ยังหันอกหันใจ๋อยู่ มาในเรื่องตี้สอง ศรัทธาสาธุชนตังหลายนะ เป๋นเรื่องของศีลข้อตี้สองเหมือนกั๋นนะนี่เนาะ แต่ว่าศีลข้อตี้สองมันจะมีเนื้อหาเป๋นอย่างใดก็มาฟังกั๋นผ่อเนาะ ตังค์เอาไปเลย ขอแค่คืนกระเป๋า ขอเต๊อะโจ๋รเหย ขอดูตางหน้าผัว ว่าอี้นะ ของดูตางหน้าผัว ความหมายคือว่า วิงวอนหื้อคนตี้เป๋นโจ๋รลักเอากระเป๋าตั๋วเก่าไป เอามาคืนหื้อกำเต๊อะ สตางค์เนี่ยบ่เอา แต่ว่าขอเอากระเป๋านั้นนะ พร้อมเอกสารอย่างต่างๆ มา เพราะว่าผัวเนี่ยได้ซื้อไว้หื้อข้าเจ้า ว่าอย่างนั้น จากหนังสือพิมพ์เดลินิวส์ออนไลน์นะ ฉบับวันพุธตี้ 16 ฉบับวันอังคารตี้ 16 มีนาคม พุทธศักราช 2564 เวลา 7 นาฬิกา 31 นาที เหตุเกิดในฮ้านเสื้อมือสอง สาวคนฮ้ายแอบฉกกระเป๋าสตางค์เจ้าของฮ้าน เจ้าตั๋วฮู้ก็ขะใจ๋ล่นตวยตะบ่ตัน โจ๋รนั้นล่นก้นมนแคว่ดนะ แล้วก็เอารถเครื่องหนีไปละ หายไปบึ้นบึ้นน่ะ เบิ้ลรถเนี่ยหายแซ็บไปเลย ภายหลังแจ้งตำรวจติดตามค้นหา แต่ก็บ่ปะ บ่มีวี่แววนะ หายเข้ากีบเมฆไปละ ประกาศผ่านสื่อ เงินเอาไปได้เลย แต่ก็ขอเอกสารแล้วก็กระเป๋าคืนเต๊อะ เพราะมีของมีคุณค่าตางจิตใจ๋นัก สามีหรือผัวข้าเจ้าซื้อหื้อก่อนตี้เปิ้นจะต๋าย ด้วยโรคกล้ามเนื้อหัวใจ๋อ่อนแฮง อ๋อ เป๋นสมบัติชิ้นสุดท้ายตี้ได้โดยน้ำพักน้ำแฮงของอดีตสามีตั๋วเก่าตี้เสียชีวิตไปแล้วเนาะ มันเป๋นเรื่องตี้ญาติโยม มันเป๋นเรื่องตี้มีคุณค่าตางจิตใจ๋อะ ของบางสิ่งบางอย่างมันอาจจะบ่มีก้า บ่มีราคาแปงนะโยม แต่มันมีคุณค่าตางจิตใจ๋เหลือเกิน อย่างโยมคนเนี้ย กระเป๋าใบนึ่งมันอาจจะสัก 200 บาท อ้าว แล้วถ้าเป๋นเฮา เฮากึ๊ดว่า อ๋อ ก็ 200 บาทก็ไปเซาะซื้อมาใหม่ต่อ จะเอาหื้อสักกี่แก่น นี่นะ ซื้อหื้อก็ได้ลอ นี่นะ มันบ่เหมือนกั๋นนะญาติโยม เพราะของตี้ซื้อหื้อใหม่กับของตี้แฟนซื้อหื้อเนี่ย หรือคนตี้เฮาฮักเปิ้นซื้อหื้อ และยิ่งบ่มีโอกาสได้ปะกั๋นแหมแล้ว เนื่องจากว่าได้เสียชีวิตไปแล้วนะ มันเป๋นเรื่องตี้น่าเศร้านะ มันเป๋นเรื่องตี้มีคุณค่าตางจิตใจ๋อะญาติโยม มันเป๋นสิ่งตี้มองตางหน้าก็กึ๊ดเถิงแฟนอย่างเงี้ย แสดงว่าเปิ้นฮักกั๋นขนาด ฉะนั้นญาติโยมสาธุชนทุกท่าน บางสิ่งบางอย่างเนี่ย เฮาก็บ่สามารถตี้จะไปประเมินของสิ่งต่างๆ เหล่านั้นได้ โดยก๋านตี้แค่ราคาก้างวดของมัน แต่เฮาจะต้องผ่อในเรื่องของคุณค่า และของคุณค่าเหล่านั้นเนี่ย มันอาจจะมีคุณค่าต่อคนคนนึ่ง หรือคุณค่าต่อคนในครอบครัวนั้น คุณค่าต่อคนในสังคมนั้นๆ อย่างนี้เป๋นต้นนะฮะ อันนี้ก็เป๋นเรื่องตี้เฮาจะต้องกึ๊ดก่อนนะ เมื่อวันตี้ 16 มีนาคม ร้อยตำรวจเอกเจริญทอง พุ่มพวงทอง รองสารวัตรสืบสวนสอบสวน สถานีตำรวจภูธรเมืองระยอง ฮับแจ้งเหตุคนฮ้ายลักทรัพย์ภายในฮ้านจำหน่ายเสื้อผ้ามือสอง ข้างกาดเย็นเทศบาลเมืองระนอง ตำบลเขานิเวศ อำเภอเมืองระนอง จังหวัดระนอง ก็ได้ปากั๋นนำก๋ำลังฝ่ายสืบสวนตี้เกิดเหตุนั้นก็ปะกับนางนิสานาถ สรรพกุล อายุ 50 ปี๋ เจ้าของฮ้าน ยืนรอหื้อก๋านอยู่ตังหน้า โดยอู้เหตุก๋ารณ์หื้อฟังว่า เมื่อช่วงเมื่อแลงตี้ผ่านมามีคนฮ้ายสาวประมาณอายุได้ 30 ปี๋เนี่ย คนนึ่งเข้ามา กระทำเป๋นว่าเป๋นลูกก๊าเพื่อจะเลือกซื้อของน่ะ เดินไปเดินมาแวดไปแวดมาน่ะ ลองของผ่อหั้น เสื้อยืดพ่องหยังพ่อง สี่ซ้าห้าตั๋ว สุดท้ายบอกตั๋วว่ายังบ่เอาเตื้อ ใส่บ่ได้นี่น่ะ ละตั๋วเก่าก็เลยเอากระเป๋าสะพายไปห้อยไว้ตี้หลังฮ้าน แล้วก็หยิบก๋องเสื้อผ้าเพื่อจะนำไปแขวนคืนในฮ้าน คือมันเอาลงมาเนาะ ลูกก๊าเอาลงมาแล้วก็ตั๋วเก่าก็เลยเอาขึ้น เอาหยิบไปแขวน หยิบไปแขวน เอาใส่ไม้น่ะ ห้อย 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 จังหวะเดินออกไปแหมตี้นึ่ง แหมแจ่งนึ่งเนี่ย สักกำนึ่งนะ คนฮ้ายคนนี้ก็เดินออกมา พอหันว่า หันกระเป๋าสะพายถูกฮูดซิปกระเป๋าลง แน่ใจ๋แล้วว่ากระเป๋าสตางค์สีดำตี้มีเงินสดอยู่ 3,000 กว่าบาท พร้อมเอกสารประจ๋ำตั๋วก็ได้ถูกขโมยหายไปแน่นะ เซาะหาบ่ปะ ก็เลยล่นตวยออกมา ละเอิ้นเยิก เยิก เยิก อีน้อง อีน้อง เอากระเป๋าสตางค์ของปี้คืนมาก่อน เอากระเป๋าตังค์ของปี้คืนมา แต่คนฮ้ายมันบ่ฟังฮะ ล่นหนีก้นมนแควัดขึ้นรถเครื่องฮอนด้าเวฟสีดำ จ๋ำรุ่นและทะเบียนบ่ได้ แล้วก็เป๋นคนตี้สวมเสื้อ ใส่เสื้อแขนยาวสีแดงนะ ออกจากฮ้าน ลานจอดรถไปอย่างรวดเร็ว ตั๋วเก่าก็เลยโทรศัพท์แจ้งเจ้าหน้าตี้ตำรวจทันที โดยรูปพรรณสัณฐานของคนฮ้ายมีรูปร่างตั๋วน้อยผอม ผิวสองสี ไว้ผมยาวปะบ่าแต่บ่มัดผม มีก๋านสักฮูปการ์ตูนคิตตี้บนไหล่ขวา อันนี้เป๋นข้อมูลนะฮะ สำหรับแม่ก๊าก็บอกว่า ฝากหื้อน้องคนตี้เอากระเป๋าสตางค์ของปี้ไปตั๋วเน่อ อี่ปี้น่ะ บ่ใค่ได้สตางค์อะ น้องเอาไปเต๊อะ 3,000 กว่าบาทนั่นนะ ไหนๆ ก็ลงทุนมาลักแล้ว เอาไปเต๊อะ อี่นะ แต่ปี้ขอได้ก่อ ปี้ขอกระเป๋าพร้อมกับเอกสารภายในหื้อปี้ตวย ส่งคืนต๋ามตี้อยู่นะ เลขบัตรประชาชนก็ได้ ส่ง แล้วก็บ่ติดใจ๋เอาอะหยังอย่างอื่นนะ เงินนี่เอาหื้อไป ขอก้ากระเป๋าสตางค์คืน เพราะว่ามันมีความสำคัญต่อจิตใจ๋อี่ปี้ เป๋นกระเป๋าตี้แฟนอี่ปี้นั้นซื้อหื้อก่อนตี้จะต๋ายไปด้วยโรคกล้ามเนื้อหัวใจ๋อ่อนแฮงเมื่อ 3 ปี๋ตี้แล้ว ใค่ได้กระเป๋าสตางค์คืนต้านนะเจ้า อินดูอี่ปี้เต๊อะ เอ้ยนะ เจ้าของฮ้านได้กล่าวไว้ เออ ก็เป๋นเรื่องตี้น่าอินดูเนาะ ศรัทธาญาติโยม มาวิเคราะห์ในลักษณะนี้แน่นอนเลย มันเป๋นเรื่องราวข่าวสารของคำว่าอทินนาทานนะ ก๋านขโมยของผู้อื่นนะ โดยผู้อื่นนั้นบ่ได้ยินยอมพร้อมใจ๋เนาะ เป๋นศีลเรื่องของข้อตี้สอง แต่ขณะเดียวกั๋นก็อู้ว่า เออ เป๋นสิ่งตี้บางครั้งนะ ญาติโยมสาธุชนทุกๆ ท่านนะ เฮาก็จะหันว่า เออ เรื่องราวเหล่านี้มันสะเทือนใจ๋พอสมควรนะ เพราะว่าก๋านตี้คนเปิ้นเซาะหาสิ่งต่างๆ เนาะ เป๋นเงินเป๋นทอง บ่าเดี่ยวก็ได้มาด้วยก๋ำลังทรัพย์ มันเป๋นสิ่งตี้เฮาจะต้องกึ๊ดก่อนนะฮะ ต้องกึ๊ดก่อนว่า ก๋านจะทำอะหยังสักอย่างเนี่ย ยิ่งสมัยบ่าเดี่ยวเนี่ย คนมันก็ล้วนแล้วแต่เซาะหาเงินหาทองนะฮะ เงินทองมันเขียมเนาะ อันนี้ก็ฝากไว้โตยศรัทธาสาธุชนทุกท่าน ถ้าว่าคนเฮามีศีลธรรมแล้วเนี่ย มีความละอายต่อบาปนะ ก็จะเกรงกลัวบ่กล้าทำบาป แต่ถ้าโจรนั้นมันยังมีสามัญสำนึกอยู่ มันก็อาจจะส่งกระเป๋าคืนมาหื้อพร้อมเอกสาร แต่ถ้ามันบ่สนใจ๋แล้วมันก็คือเอาไปตางอื่นเหียละ อันนี้ก็เป๋นเรื่องราวข่าวสารตี้หื้อเฮาระมัดระวังนะ เป๋นอุทาหรณ์สอนใจ๋เฮาว่าจะไปไว้ใจ๋ทาง ไปวางใจ๋คน จะไปลาสาญาติโยม ยุคนี้ยุคข้าวยากหมากแปง ยุคโรคระบาดนะ ต้องระมัดระวัง เป๋นแม่ก๊าป้อขายก็ดี หรือเฮาบ่ใจ้ป้อก๊าแม่ขายตังใดก็ต้องระมัดระวังนะ เพราะว่าคนฮ้ายเนี่ยมันมาทุกรูปแบบ อันนี้ฝากไว้ตวยเนาะ อ้าว ช่วงแรกนะ พักกั๋นไปก่อนนะ ญาติโยมสาธุชนทุกท่าน ก็เดี๋ยวรอมาฟังในช่วงตี้สอง พักสักกำนึ่งเนาะ ใผตี้โทรเข้ามาช่วงนี้นะฮะ ต้องขอบอกไว้ก่อนเนาะ ว่าจะไปฟั่งโทรมาเตื้อเนาะ รอหื้อเปิดโอกาสนะ ในช่วงต๊ายๆ รายก๋านแหมกำนึ่งก่อนเนาะ ก่ำลังจัดรายก๋านอยู่เนาะ เจริญพรสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการมองข่าวสารผ่านแสงธรรม ดำเนินรายการโดยอาตมาภาพอนาลัย เข้าสู่ช่วงที่สองของรายการ สาธุชนทุกท่าน ตะกี้นำทุกท่านไปฟังเรื่องราวข่าวสารต่างๆ เป๋นตี้เรียบร้อยนะ ก็มาสู่ข่าวสารครั้งต่อมาในครั้งนี้ก็คือ เรื่องราวข่าวสารตี้หยิบมานะ เลือกมาหื้อศรัทธาญาติโยมได้ฮับฟังกั๋น ป้อตาโหดคว้าลูกซองยิงลูกเขยดับ เหตุกึ๊ดว่าเล่นจู๊กับแม่ยายตั๋วเก่า นั่น อันนี้ก็จะด้วยเหตุผลอันใด จะด้วยกึ๊ดไปด้วยตั๋วเก่ากา หรือว่าจะเป๋นเรื่องแต๊อย่างใด อันนี้ก็ลองฟังผ่อเนาะ ว่าเป๋นเรื่องราวมันเป๋นอย่างใดกั๋นนี่นะ จากหนังสือพิมพ์ไทยรัฐออนไลน์นะ ฉบับของวันพุธตี้ 17 มีนาคม พุทธศักราช 2564 เวลา 14 นาฬิกา 14 นาที ป้อตาปืนโหดนะ คว้าปืนยาวลูกซองยิงลูกเขยดับคาบ้านพัก เหตุกึ๊ดว่าเป๋นจู๊กับเมียตั๋วเก่า หรือว่าเป๋นจู๊กับแม่ยายตั๋วเก่านั่นเนาะ ขณะตี้ลูกสาวผู้ก่อเหตุเป๋นภรรยาคนต๋าย ก็บอกว่าป้อเข้าใจ๋ผิดมาตลอด เนื่องจากว่าสามีเนี่ยเป๋นคนขยัน แล้วก็หาเงินหาทองจ้วยครอบครัว เป๋นคนสนิทสนมกับแม่ เมื่อเวลา 23 นาฬิกา 30 นาที หรือว่า 11 โมงเกิ่งเมื่อคืนของวันตี้ 16 มีนาคม พุทธศักราช 2564 พันตำรวจเอกชาญชัย อินนารา ผู้กำกับการสถานีตำรวจภูธรจังหวัดอุบลราชธานี นำก๋ำลังเจ้าหน้าตี้ชุดสืบสวนตำรวจภูธรจังหวัดอุบลราชธานี ฮ่วมกับชุดสืบสวนสถานีตำรวจภูธรห้วยข่า อำเภอบุณฑริก เข้าจับกุมนายขอด โสณจิต อายุได้ 69 ปี๋ อาศัยอยู่บ้านเลขตี้ 142 หมู่ตี้ 1 ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานี ผู้ต้องหาฆ่าคนอื่นโดยไตร่ตรองไว้ก่อน บุกรุกเคหสถานในเวลาเมื่อคืน โดยมีอาวุธปืน แล้วก็ใจ๊ก๋ำลังประทุษร้าย มีอาวุธปืนและเครื่องกระสุนปืนไว้ในครอบครองโดยบ่ได้ฮับก๋านอนุญาต พกพาอาวุธปืนติดตั๋วไปในเมือง หมู่บ้าน หรือสาธารณะโดยบ่ได้ฮับอนุญาตหื้อมีอาวุธปืนติดตั๋ว และโดยบ่มีเหตุจ๋ำเป๋นเร่งด่วนต๋ามสมควรแก่พฤติการณ์ และปาอาวุธปืนไปในเมืองหมู่บ้านตางสาธารณะโดยบ่มีเหตุสมควร ยิงปืนขึ้น ใจ๊ดินปืนระเบิดโดยใจ้เหตุในเมือง หมู่บ้าน หรือตี้ชุมชน พร้อมด้วยของกลางอาวุธปืนลูกซองยาวหนึ่งกระบอก อาวุธปืนแก๊ปยาวนะ ไทยประดิษฐ์ชนิดประจุปากหนึ่งกระบอก กระสุนปืนลูกซองเบอร์ 32 จ๋ำนวน 18 นัด โดยเมื่อเวลา 19 นาฬิกา 20 นาทีของวันตี้ 16 มีนาคมตี้ผ่านมา นายขอดก็ได้ใจ๊อาวุธปืนลูกซองยาว ยิงนายประเทือง สามิโส ซึ่งมีอายุได้ 48 ปี๋ คนตี้ต๋ายเนี่ยเป๋นลูกเขยนะ เพราะว่ายิงแล้วก็บ่เมินบ่นานก็สิ้นใจ๋ต๋าย ในบ้านพักเลขตี้ 122 หมู่ตี้ 1 บ้านห้วยข่า ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานี ในสภาพศพนุ่งผ้าเช็ดตั๋วสีฟ้าลายโดเรมอนเพียงผืนเดียว นอนสะแกงตางซ้าย แขนซ้ายปิดหน้า มีเลือดไหลออกมาจากตั๋วคนต๋ายจ๋ำนวนไหลนองเต็มปื๊น ปะฮอยกระสุนปืนตี้ตางฝั่งนะ ตางผากสะโพกซ้าย แล้วก็บริเวณต้นแขนซ้ายตางลุ่มในตี้เกิดเหตุ โดยหลังก่อเหตุนายขอดก็ได้ปิ๊กไปอยู่บ้านพัก จ๋นในตี้สุดเจ้าหน้าตี้ตำรวจก็ปากั๋นนำเอาก๋ำลังเข้าไปล้อมและจับกุมพร้อมของกลางอาวุธปืนลูกซองยาวตี้ใจ๊ก่อเหตุ พันตำรวจเอกชาญชัย อินนารา ผู้กำกับการสถานีตำรวจภูธรจังหวัดอุบลราชธานีกล่าวว่า จากการสอบสวนเบื้องต้น นายขอดได้หื้อก๋านฮับสารภาพว่าเป๋นผู้ก่อเหตุในครั้งนี้แต๊ ก็โดยใจ๊อาวุธปืนลูกซองยาวยิงนายประเทืองจ๋ำนวนหนึ่งนัด จ๋นเถิงแก่ความต๋าย เนื่องจากว่าคนต๋ายนั้นเป๋นลูกเขย ได้หยามเกียรติตั๋วเก่า ลอบมีจู๊กับเมียตั๋วเก่า แล้วก็ถือว่าเป๋นแม่ยายของไอ้คนต๋ายเนาะ นอกจากนี้คนต๋ายยังยุแยงหื้อแตกแยกภายในครอบครัวเนี่ย เยียะหื้อเมียของตั๋วเก่าไปอยู่ตี้อื่น เลยตัดสินใจ๋ลงมือก่อเหตุดังกล่าว แต่เมื่อสอบถามนางบี วงเล็บนามสมมุติ ภรรยาหรือว่าเมียของนายประเทืองคนต๋าย อายุ 41 ปี๋ กลับหื้อก๋านบอกว่าคนตี้เป๋นป้อ ซึ่งเป๋นผู้ก่อเหตุนั้นเข้าใจ๋ผิดเจ้า เปิ้นเข้าใจ๋ผิดว่านายประเทืองหรือว่าผัวข้าเจ้าเนี่ยเป๋นจู๊กับอี่แม่ เพราะว่าลูกเขยกับแม่เมียเนี่ยมีความสนิทสนมกั๋น แล้วก็ชื่นชมนายประเทืองผู้เป๋นลูกเขยว่า โอ้ ลูกแม่นี่ขยันหมั่นเพียรดีน้อ ดูแลครอบครัวเป๋นอย่างดี อี่หล้ามึงได้ผัวดีละเน่อ ว่าอย่างนั้น ศรัทธาญาติโยม ว่าไปว่ามา คนตี้เป๋นป้อเป๋นแม่ได้ลูกเขยลูกใป๊ดี เปิ้นก็ชมเป๋นธรรมดาแต๊ แต่ละอันนี้มันเป๋นอย่างใดกั๋น แต่ด้วยว่าป้อนะ ก็คือป้อของแม่ญิงคนเนี้ยนะ หรือว่านางบีนะ นามสมมุติเนี่ย เป๋นคนอารมณ์ฮ้อน ชอบมีปากมีเสียงกับแม่ แล้วก็ได้มาตบมาตี๋ทำร้ายแม่หลายครั้ง ก็เยียะหื้อแม่เนี่ยอดบ่ไหว ย้ายบ้านไปอยู่กับญาติปี้น้องหมู่บ้านอื่นประมาณได้ 3-4 เดือนแล้ว ก็เยียะหื้อป้อนี่เข้าใจ๋ผิดซ้ำไปแหมว่านายประเทืองเนี่ยมันเป๋นสาเหตุเยียะหื้อแม่มึงไปอยู่บ้านอื่น อี้นะ สงสัยมันต้องมีหยังกั๋นแน่ แล้วก็เยียะหื้อบ้านแตกสาแหรกขาด ก็เลยผ่อหน้าบ่ติดนะ กึ๊ดจะทำร้ายกั๋นตลอดมา กระทั่งว่าป้อมาก่อเหตุสำเร็จดังกล่าว โดยขณะเกิดเหตุตั๋วเก่าก็ออกไปทำธุระไปเยียะก๋านนอกบ้าน ปิ๊กปอกมาก็หันนายประเทืองผู้เป๋นผัวตั๋วเก่าถูกป้อยิงต๋ายเหียแล้ว เอ้ย นะ ก็หุยขึ้นจ้องๆ ภายหลังเจ้าหน้าตี้ตำรวจควบคุมตั๋วนายขอด ส่งร้อยตำรวจเอกอภิชาติ พบลาภ รองสารวัตรสอบสวนสถานีตำรวจภูธรห้วยข่า อำเภอบุณฑริก ดำเนินคดีต๋ามกฎหมายต่อไป อันนี้ก็เป๋นเรื่องของความหวาดระแวง ศรัทธาญาติโยมตังหลายนะ ก็อันมีสาเหตุของความตี้จิตใจ๋ของคนเฮาเนาะ มันกึ๊ดไปคนละอย่างคนละปายกั๋นนะ เรื่องราวเหล่านี้ถ้าเป๋นตั๋วของบุคคลผู้ตี้เป๋นสามี หรือว่าอุ๊ยขอดลุงขอดเนี่ย เฮาใจ๊กำว่าลุงขอดเนาะ ก็อาจจะกึ๊ดนักนะ ด้วยความหึงความหวงเมียของตั๋วเก่า ก็เป๋นเหตุเยียะหื้อก่อเหตุขึ้นได้นะ ส่วนฝ่ายป้อจายนั้นก็ เปิ้นก็บ่ได้ไปทำอะหยังผิดนะ เนื่องจากว่าขยันหมั่นเพียรทำสิ่งตี้ดีๆ งามๆ นะ จากก๋านบอกเล่าของลูกของลุงขอดเนี่ยนะ ก็บอกว่าเป๋นอย่างอี้อย่างอี้ อี่แม่เปิ้นก็ยินดี ข้าเจ้าก็ยินดี มีก้าอี่ป้อเต้านั้น มันบ่เหมือนเปิ้น มันไปทำร้ายอี่แม่มัน ข้าเจ้าก็เป๋นดีอินดูอี่แม่ ก็ปาบอกหื้ออี่แม่ว่า เปาะไปอยู่ตังกับหมู่ญาติปี้น้องเฮาตังอื่นก่อนนะ รอหื้ออี่ป้อมันกึ๊ดได้ก่อน แล้วก็ปิ๊กมา ว่าอย่างนั้น เป๋นว่าแตนตี้จะกึ๊ดได้กลับก๋ายเป๋นว่าฟุ้งซ่านนะ กึ๊ดนักเข้าไป นักเข้าไป ก็บอกว่าไอ้ลูกเขยตั๋วดีน่ะ มันเป๋นเหตุทำหื้อบ้านแตกสาแหรกขาด ก็เลยอดบ่ได้ ก็มาทำก๋านฆ่าลูกของลูกเขยตั๋วเก่า อย่างอี้เป๋นต้น สาธุชนญาติโยมทุกท่าน มันเป๋นเรื่องตี้คนเฮานี่มันต้องปลงวางหื้อพ่องเนาะ อายุเนี่ยมันเป๋นสิ่งตี้บ่งบอกอะหยังหลายๆ อย่าง ญาติโยมตังหลาย เฮาผ่านฮ้อนผ่านหนาวผ่านทุกสิ่งทุกอย่างมาเนี่ย มันเป๋นเรื่องตี้เฮาจะต้องฮู้จักก๋านปลงวางหื้อพ่อง อย่างในกรณีของคนเฒ่าคนนี้ก็อายุ 69 เกือบ 70 แล้ว ก็บ่ฮู้ว่าจะไปหึงไปหวงกั๋นลักษณะแบบไหนเนาะ ก็เป๋นเรื่องตี้อู้ยากเหมือนกั๋นนะ ญาติโยมตังหลาย จิตใจ๋ของคนเฮาเนี่ยนะ มันผ่อกั๋นได้หลายรูปหลายแบบนะ ถ้าว่าคนเฮาเนี่ยมีความฮักต่อ เฮากึ๊ดว่าเฮาฮักเปิ้น อะหยังตี้มันเป๋นความสุขของคนอื่นเนี่ย เฮาก็ควรตี้จะมอบหื้อและเข้าใจ๋ โดยตี้บ่ต้องไปหวาดระแวงกั๋นอย่างนักล้ำไปเนาะ ถ้าบ่อั้นแล้วมันก็จะมีจุดจบ มีปัญหากั๋นเกิดขึ้นแบบนี้นั่นน่ะนะ ในธรรมชาติของคนเฮานั้นเนี่ย มักจะหันแก่ตั๋วกั๋นคนละนักๆ นะ หมู่เฮานี่นะ ในโลกิยะชนเนี่ย เพราะว่าเฮามักจะบ่สู้ตี้จะยอมฮับตั๋วเก่า บางครั้งเฮาทำหยังผิดไปแล้ว เฮาจะยอมฮับเนี่ยยาก ก่อนตี้เฮาจะยอมฮับอะหยังก็ต๋าม ส่วนนักแล้วก็มักจะหาข้ออ้าง ต่อหื้อยอมฮับไว้แล้วว่าเฮาผิด แต่ นะ ก็มีแต่อยู่อย่างอั้น อั้น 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 จะมีเหียสักกี่คนตี้ยอมฮับผิดอย่างหน้าซื่อๆ และใจ๋น้อมฮับด้วยความเป๋นจริงพร้อมปรับปรุงเนี่ยมันหายาก ส่วนนักก็เถียงกั๋นนะ บ่ยอมใผ ต่างฝ่ายต่างบ่ยอมกั๋นอย่างเงี้ย แล้วก็เพราะอะหยัง เพราะว่าคนเฮานั้นมันฮักตั๋วเก่าจ๋นลืม ลืมไปว่าก๋านฮักตั๋วเก่าตี้ถูกต้องนะ เฮาก็จะต้องมอบความฮักของเฮาหื้อกับคนอื่นก่อน อุปมาเปรียบเทียบเหมือนกั๋นกับก๋านตี้เฮาได้เอาข้าวเอาน้ำเอาสิ่งตี้ดีๆ หื้อหมาหื้อแมว สมมุติเปรียบเทียบเนาะ หมาแมวเหล่านั้นก็เป๋นตี้ฮักของเฮา มันก็จะจ้วยดูแลบ้านดูแลจองเอี้ย อย่างเงี้ย หรืออาจจะเปรียบเทียบไปแหมอย่างนึ่งก็คือเหมือนกับเฮาเอาสิ่งของไปหื้อคนอื่นนะ เปื้อนบ้านก็ดีหยังก็ดี เปื้อนบ้านก็เป๋นตี้ฮักของเฮา ไปไหนมาไหนหลายวันเปิ้นก็จะจ้วยดูแลบ้านจอง อันเนี้ยข้อนี้ฉันใดเนี่ย ก็เหมือนกับก๋านตี้เฮากึ๊ดว่าเฮาจะฮักคนคนนึ่งนะ เฮาก็จะต้องมอบสิ่งตี้ดีๆ บ่มีความหวาดระแวงหื้อกั๋น แต่เมื่อใดตี้เฮากั๋วคนคนนั้นจะไปมีคนอื่นเหียเนี่ย เหมือนป้อลุงเนี่ยนะ เหมือนลุงคนเนี้ย ก็แสดงว่าเฮาบ่ได้ฮักตั๋วเก่าแต๊ หรือฮักตั๋วเก่าบ่ถูกต้อง เพราะว่าถ้าเฮาฮักตั๋วเก่าแต๊เนี่ย เฮาจะต้องเผื่อแผ่ความฮักหื้อผู้อื่น แล้วผู้อื่นจะมาฮักเฮาตอบ นี่ เขาจะมาปกป้องเฮานะ เพราะฉะนั้นคนเฮาจะต้องฮักตั๋วเก่าอย่างเข้าใจ๋นะ อย่างถูกต้องตวย อันนี้ก็เป๋นเรื่องราวตี้เกิดขึ้นนะ ในครอบครัวแหมเนาะ เนาะ เพราะด้วยความตี้หวาดระแวงเกินไปนะ ก็นึกเถิงวัย นึกเถิงอายุตวย อายเปิ้นเนาะ ศรัทธาญาติโยม สิบซาวจาวบ้านเฮา อายุ 70 80 ก็ยังมาหึงมาหวงกั๋นนี่ก็ โอ้ ก็มันดูกะไรอยู่ก็หาได้ เอา ว่ากั๋นไป ต่อมามาผ่อเรื่องราวนะ เรื่องราวข่าวสารเกี่ยวกับแหมเรื่องนึ่งเนาะ แหมเรื่องนึ่ง อันนี้ โอ้ เวลานี่ถ้าจะไปกั๋นเรื่อยๆ เนาะ แหมเรื่องนึ่ง เรื่องของ เอาเรื่องนี้กั๋นละกั๋น แชร์สนั่น ตำรวจป๋อมเป๋นตุ๊เจ้า รอยับยาบ้านรก หลังนัดส่งภายในวัด มันเรื่องราวมันเป๋นอย่างใด ตำรวจมาป๋อมตั๋วเป๋นตุ๊เจ้าว่าแล้วนะ จากหนังสือคมชัดลึกของวันตี้ 16 มีนาคม 2564 เวลา 17 นาฬิกา 5 นาทีเมื่อตะวา ตำรวจชุดปราบปรามยาเสพติด สภ.วาปีปทุม ลงทุนป๋อมตั๋วเป๋นพระซุ่มจับป้อก๊ายารายใหญ่ ยึดของกลางได้กว่า 50,000 เม็ด สารภาพสิ้น มีคนจื้อเจ๊ออเป๋นคนสั่งก๋าน เมื่อวันตี้ 16 มีนาคม พุทธศักราช 2564 เมื่อเวลา 15 นาฬิกาหรือ 3 โมง บ่าย 3 โมง ตี้สถานีตำรวจภูธรวาปีปทุม จังหวัดมหาสารคาม นายเกียรติศักดิ์ ตรงศิริ ผู้ว่าราชการจังหวัดมหาสารคาม พร้อมกับพลตำรวจตรีดิเรก จิตอาราม ผู้บังคับบัญชาการสถานีตำรวจภูธรจังหวัดมหาสารคาม พันตำรวจเอกชินวัตร ศรีสวัสดิ์ และคณะกลุ่ม ก็ได้ลงทุนป๋อมตั๋วเป๋นพระภิกษุสงฆ์นะ เข้าไปทำก๋านจับกุมนายสุริโย ปทุมชัย อายุ 38 ปี๋ จาวบ้านตำบลราษฎร์พัฒนา อำเภอเมือง จังหวัดมหาสารคาม แล้วก็นายศักดิ์ศรี วงศ์พุทธะ อายุ 50 ปี๋ จาวบ้านตำบลโคกสีทองหลาง อำเภอวาปีปทุม จังหวัดมหาสารคาม พร้อมกับยึดของกลางยาบ้าจำนวน 52,527 เม็ด รถเก๋งยี่ห้อฮอนด้ารุ่นแจ๊สสีดำ หมายเลขทะเบียน กไก่ ช ชิง 5298 มหาสารคาม รถยนต์เก๋งยี่ห้อนิสสันรุ่นอเมร่าสีขาว ป้ายทะเบียน กน 2517 ร้อยเอ็ด โทรศัพท์ในก๋านใจ๊ติดต่อสื่อสารยาบ้าจำนวนห้าเครื่อง โดยแจ้งข้อกล่าวหาร่วมกั๋นมียาเสพติดหื้อโต้ษประเภทตี้นึ่ง คือเป๋นยาบ้านี่นะ ใจ๊ในก๋านครอบครองเพื่อจำหน่ายโดยผิดกฎหมาย โดยเหตุเกิดบริเวณภายในวัดปากน้ำ หมู่ตี้ 1 ตำบลหนองไฮ อำเภอวาปีปทุม จังหวัดมหาสารคาม ขยายผลจับกุมไปตี้บ้านเจ้าเลขตี้ 21 หมู่ตี้ 18 ตำบลสีแก้ว อำเภอเมือง จังหวัดร้อยเอ็ด สืบเนื่องเมื่อวันตี้ 15 มีนาคมตี้ผ่านมา ชุดสืบสวนได้แจ้งจากสายลับว่า นายสุริโยและนายศักดิ์ศรี กะหาป๊นโต้ษยาเสพติดออกจากเฮือนจ๋ำ ออกจากคอกมาใหม่ๆ มีพฤติการจำหน่ายยาบ้าในเขตพื้นตี้อำเภอวาปีปทุม จังหวัดมหาสารคาม โดยใจ๊รถยนต์ซึ่งมีนายสุริโยเป๋นคนนำยาบ้ามาส่งหื้อกับลูกก๊าตี้บริเวณวัดปากน้ำ ตำบลหนองไฮ อำเภอวาปีปทุม จังหวัดมหาสารคาม เจ้าหน้าตี้ตำรวจชุดปราบปรามยาเสพติด ก็ได้วางแผนจับกุม เข้ากวดซุ่มดูโดยร้อยตำรวจเอกสมควร ปริตวา รองสารวัตรสอบสวน ได้ปลอมตั๋วเป๋นตุ๊เจ้า อยู่ในวัดปากน้ำพร้อมกับสายลับ เมื่อนายสุริโยนำเอายาบ้ามาส่ง เจ้าหน้าตี้ตำรวจก็เลยแสดงตั๋วเข้ายับเลยนะ เต็กกั๋น เต็กปู๊ดเต็กแมน ตรวจค้นปะยาบ้าจ๋ำนวน 3,069 เม็ด แล้วก็นายสุริโยก็ได้หื้อก๋านว่าได้ฮ่วมกับนายศักดิ์ศรีลักลอบนำเอายาบ้ามาจำหน่ายในปื้นตี้ โดยมีนางแอ๋วเป๋นคนสั่งก๋าน นางแอ๋วก่ะ อันนี้ถ้าจะพิมพ์ผิดไป แล้วก็ได้เจ้าบ้านฮ่วมกั๋นตี้อำเภอเมืองจังหวัดร้อยเอ็ด และขณะนั้นนายศักดิ์ศรีได้พักอยู่บ้านเลขตี้ 59 หมู่ตี้ 18 ตำบลสีแก้ว อำเภอเมืองจังหวัดร้อยเอ็ด แล้วก็มียาบ้าเหลือเพื่อรอจำหน่าย ก็ได้ยินยอมแล้วก็นำปาเจ้าหน้าตี้ตำรวจไปกวดยึดยาบ้าตี้เหลือตี้บ้าน ละปะยาบ้าอยู่ภายในบ้านเถิง 500 เม็ด ซึ่งอยู่ติดกับนายศักดิ์ศรี แล้วก็เข้ากวดค้นรถยนต์รถเก๋งยี่ห้อนิสสัน ปะยาบ้าแหมจ๋ำนวน 24 มัด มัดละ 2,000 เม็ด ปุทโธธัมโมสังโฆ เหตุเต๊อะ ซุกซ่อนเอาไว้ตี้ฝากระโปรงหลังรถ ปะในกระเป๋าสะพายสีน้ำตาลอยู่ในรถแหมสี่ถุง รวมยาบ้าตึงหมด 49,958 เม็ด ทั้งนี้รวมยาบ้าตึงหมดตึงมวลแล้ว ขออภัย 52,427 เม็ด ทั้งนี้ผู้ต้องหาตึงสองรายก็หื้อฮับก๋านสารภาพว่าไปฮับเอายาบ้ามาจากอำเภอเขมราฐ จังหวัดอุบลราชธานี ก็โดยมีนางแอ๋วเนี่ย จาวอำเภอกันทารมย์ จังหวัดศรีสะเกษ เป๋นคนสั่งหื้อตั๋วเก่าไปเอายาบ้านะ จ๋ำนวน 200 ลูกนะ คือเป๋นมัดเป๋นมัด รวมตึงหมดเนี่ยเป๋นจ๋ำนวนอยู่เถิง 1,200,000 เม็ด ก้อยทยอยเอามาว่าอย่างนั้นนะ บริเวณขนุนหน้าโฮงพยาบาลเขมราฐ แล้วก็นำไปส่งลูกก๊าต๋ามจุดต่างๆ ตี้หั้นหน้อยตี้นี่หน้อย โดยเจ๊แอ๋วเนี่ยมันก็จะบอกหื้อว่าเอาไปตี้หั้นเนอะ สารคาม ร้อยเอ็ด กาฬสินธุ์ บุรีรัมย์ สุรินทร์ ศรีสะเกษ อำนาจเจริญ โดยนางแอ๋วหรือว่าเจ๊แอ๋วเนี่ยก็ได้ติดต่อซื้อขายยาบ้ากับเจ๊จาวลาว ก็ได้นำผู้ต้องหาพร้อมของก๋างนำส่งพนักงานสอบสวนสถานีตำรวจภูธรวาปีปทุมดำเนินคดีต่อไป สาธุชนญาติโยมทุกท่าน ถ้าหากว่ามันเล็ดลอดมาสายต๋าของตำรวจเนี่ย โห เป๋นล้านเม็ดนะเนี่ย ตึงหมดเนี่ย แล้วตี้มันทยอยเอามาทีละหน้อยละหน้อยหั้นเนาะ เป๋นบ่ฮู้กี่หมื่นเม็ด แล้วลูกละหลานหมู่เฮาละอย่างใดนะ ญาติโยม อันนี้ยังว่าดีตี้เกิดตึงอีสาน แต่มันก็เป๋นเมืองไทยเนาะ เนี่ย ถ้ามันเข้ามาตังบ้านตังเมืองเฮาเนี่ย โอ้ย วุ่นวายกั๋น ญาติโยมตังหลาย บ่เป๋นอันนั้นอันนี้ละนะ อนาคตของจาติบ่ฮู้ว่าจะเป๋นอย่างใด อันนี้ว่าไปว่ามามันเป๋นเรื่องของศีลข้อตี้ห้า ถามว่ามันเกี่ยวหยังข้อห้า เปิ้นห้ามสุราบ่ใจ้กา แม่น เปิ้นห้ามสุรา จะไปลืมว่าเจตนาเป๋นเครื่องเว้นจากก๋านนะ บริโภคหรือว่าดื่มสุราและเสพของมึนเมา เพราะฉะนั้นยาบ้านี่ก็ถือว่าอยู่ในของมึนเมานะ ศีลข้อตี้ห้าเหมือนกั๋น ยาบ้ายาอีอย่างต่างๆ เนี่ยนะ ก็เป๋นเรื่องของศีลข้อตี้ห้า พิจารณาว่า บางครั้งเนี่ย คนเฮา สังคมหื้ออภัยเป๋นสิ่งตี้สำคัญสำหรับคนตี้ป๊นคุกป๊นคอกมาเนาะ ถ้าออกมาจากเรือนจ๋ำแล้วกลับตั๋วกลับใจ๋ใหม่ได้เนี่ย เหมือนกับคุณโยมสรยุทธ สุทัศนจินดานะ พิธีกรข่าวเนี่ย เปิ้นอู้หื้อฟังว่า สิ่งนึ่งตี้เฮาควรจะหื้อโอกาสสำหรับคนเหล่านี้ออกไปนะ เพื่อตี้จะได้ไปสร้างฐานะ สร้างเริ่มต้นใหม่ในชีวิต แต่ส่วนนักแล้วเฮาจะบ่หื้อโอกาสคนเหล่านี้ บอกว่าคนนี้เป๋นคนขี้คุก คนนี้เป๋นคนติดเรือนจ๋ำมาก่อน ก็เลยทำหื้อเขานั้นเกิดความท้อใจ๋ และฮู้สึกเจ็บแค้นฝังใจ๋ ก็ไปทำในสิ่งตี้ตั๋วเก่าเกยเยียะมาแบบนั้นนะ ก็ก๋ายเป๋นโต้ษนะ ก๋ายเป๋นภัยของสังคม ฉะนั้นแล้วเฮาต้องจ้วยกั๋นหื้อโอกาสเขา แต่ขณะเดียวกั๋นมันก็มีบางกลุ่มตี้ หรือว่าบางคนตี้ออกมาแล้วก็บ่สำนึกนะ บางข่าวตี้ออกมา หรือว่าสื่อต่างๆ เนี่ย อู้กั๋นเถิงขั้นยังยกตั๋วอย่างเช่น ฆ่าข่มขืนนี่เนาะ โอ้ เขาว่าถ้าบ่ตกใส่ลูกหลานของใผเนี่ยบ่ฮู้ นี่นะ คนหมู่นี้ใจ๋บาปหยาบจ๊า ครั้งแรกก็ฆ่าข่มขืนเข้าไป ครั้งนี้ก็ออกมาก็ยังทำอยู่เป๋นสองสามเตื้อ ยังบ่มีก๋านประหารชีวิตเหียบ่ดีกา ว่าอย่างนี้นะ อันนี้ก็มันก็เป๋นเรื่องตี้น่ากึ๊ดนะ แต่อาตมาก็ขอยกวงเล็บไว้ว่าหื้อเป๋นเรื่องของกฎหมายบ้านเมืองกั๋นแล้วกั๋นเนาะ ว่าจะแล้วแต่ว่าจาวบ้านเปิ้นจะเรียกร้องกั๋นอย่างใดนะ เพราะแต่ละกลุ่มแต่ละฝ่ายก็บอกว่ามันเป๋นคดีตี้สะเทือนขวัญนะ ลูกหลานใผจับก็จะต้องเสียอกเสียใจ๋เป๋นอย่างนักนะ แต่เถิงอย่างใดเฮาจะมาโต้ษว่าบ้านเมืองเฮามันเป๋นเมืองพุทธนะ เมืองพุทธนี่ต้องมีเมตต๋าต่อกั๋น เปิ้นเลยลดโต้ษ มันบ่ใจ้อย่างอั้นอย่างเดียวนะโยม เฮาต้องเข้าใจ๋ว่ากระบวนการยุติธรรม หรือว่ากระบวนการตางกฎหมายนะ เปิ้นมีระบบแบบแผนของเปิ้น ยกตั๋วอย่างเช่นว่า ป้อจายคนเนี้ยนะ เข้าคุกเข้าคอกไปโดยคดีอย่างอี้เนาะ นะ ยาบ้าก็ดี หรือว่าฆ่าข่มขืนก็ดี หยังก็ดีนะ เปิ้นก็จะต้องมีก๋านลดโต้ษลักษณะต่อไปนี้ เช่นว่า จำเลยเนี่ยหื้อข้อมูลข่าวสารตี้เป๋นประโยชน์ต่อรูปคดี ก็จะ ตังศาลพิจารณาแล้วลดโต้ษหื้อเกิ่งนึ่ง อี้เนาะ อันนี้เป๋นต้น ก็เพราะหยัง เพราะว่าถ้าว่าคนฮ้ายบ่หื้อความร่วมมือในก๋านหื้อข้อมูลดีๆ เนี่ย ก็บ่สามารถตี้จะปิดคดีลงได้นะญาติโยม นั้นมันจะลำบากตังตำรวจเลย เป๋นเรื่องตี้เหนื่อยละอิดตลอดเลยนะฮะ สอง คนตี้เกยทำผิดแล้วนะฮะ บ่เกยนะ บ่เกยทำผิด บ่เกยมีประวัติอยู่ในประวัติอะ ประวัติทำผิดอะนะ ก็ถือว่าเป๋นบุคคลผู้ตี้ทำผิดครั้งแรก ก็ลดโต้ษหื้อเกิ่งนึ่ง ก็ลดกั๋นไปต๋ามนั้น ก็เพื่อหื้อกำลังใจ๋นั่นน่ะ แต่ถ้าว่าครั้งตี้สองตี้สามก็บ่มีสิ่งเหล่านี้ไป ฉะนั้นมันก็เป๋นเรื่องตี้เฮาจะต้องพิจารณาเป๋นรายๆ เป๋นบุคคลบุคคลไปเนาะ เรื่องเหล่านี้ แต่ถ้าตางธรรมเนี่ย อาตมาขอบอกว่ามันอยู่ตี้ศีลของคนนะ ตี้ตึงหมดตี้ข่าวเล่ามาเนี่ย จ๋นเถิงเรื่องนี้ก็เหมือนกั๋น ถ้าคนเฮาเอาแค่ศีลห้าเนี่ย ญาติโยม โลกนี้จะมีแต่ความผาสุก คนจะบ่เบียดเบียนกั๋นอย่างกั๋นนักหนาปาป้านขนาดนี้ ทุกๆ วันนี้คนเฮามันขาดศีลห้ากั๋นหรอ ถ้าศีลห้ามันอยู่กับเนื้อกับตั๋ว อยู่กับต๋นนะ โลกนี้จะมีความสงบสุขแหมจัดนัก เฮาจะบ่ปะคนตี้ฆ่ากั๋น บ่เบียดเบียนบีฑาต่อกั๋น เฮาจะบ่ปะคนตี้มาลักแมสลักทรัพย์กั๋น เหมือนกระเป๋าตี้หายไป เฮาจะบ่ปะคนเฮานั้นต้องมาแย่งชิงชักหักกระดูกกั๋น เรื่องของคนฮัก หรือว่านอกใจ๋คนฮัก อันเป๋นเหตุหื้อบ้านแตกสาแหรกขาด เฮาจะบ่หันคนตี้เสียผลประโยชน์ หรือว่าเสียประโยชน์ หรือว่าทำหื้อผู้อื่นนั้นเดือดร้อนไป แล้วก็เฮาจะบ่หันคนตี้ หรือว่าสังคมตี้มีแต่ความแหลกเหลวนะ ตี้เกิดปัญหาขึ้นนะ บ่ว่าจะเป๋นด้านอุบัติเหตุก็ดี หรือเรื่องฆ่าข่มขืนคดีต่างๆ ก็ดีนะ มันล้วนแล้วแต่มันอยู่ ปัญหาทุกอย่างเนี่ยมันอยู่ตี้ ถ้ามีศีลห้าแล้วเนี่ย สังคมไทยเฮามันจะมีความสงบสุข โลกจะมีความสงบสุขนักเนาะ เอาละ ศรัทธาสาธุชนญาติโยมทุกท่าน เดี๋ยวพักกั๋นสักกำนึ่ง เดี๋ยวมาปะกั๋นช่วงตี้สามต่อไปเนาะ हे नीले गगन के तले, धरती का प्यार पले। हे नीले गगन के तले, धरती का प्यार पले। ऐसे ही जग में आती हैं सुबहें, ऐसे ही शाम ढले। हे नीले गगन के तले, धरती का प्यार पले। शबनम के मोती फूलों पे बिखरे, दोनों की आस फले। नीले เจริญพรสาธุชนญาติโยมพุทธบริษัททุกท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการมองข่าวสารผ่านแสงธรรม ดำเนินรายการโดยอาตมาภาพ อนาลัย เข้าสู่ช่วงที่สาม ช่วงสุดท้าย กับสาธุชนญาติโยมทุกๆ ท่านนะฮะ ไห้น้ำต๋าท่วมโฮงพยาบาล ลูกมากราบลาบวช แม่ป่วยเป็นมะเร็งระยะสุดท้าย ถึงเตียงคนไข้ก่อนจะสิ้นลม จากหนังสือพิมพ์ข่าวสดออนไลน์ ฉบับวันพุธตี้ 17 มีนาคม พุทธศักราช 2564 ไห้น้ำต๋าท่วมโฮงพยาบาล หลังหมอมาแจ้งข่าวฮ้าย ป้อเลื่อนจัดงานบวชเวยขึ้น ลูกมากราบลาบวช แม่ป่วยมะเร็งระยะสุดท้าย ถึงเตียงคนไข้ก่อนสิ้นลม วันที่ 13 มีนาคม 2564 ผู้สื่อข่าวรายงานว่า ตี้โฮงพยาบาลโนนสูง จังหวัดนครราชสีมา มีภาพเหตุการณ์ตี้เยียะหื้อใผหลายๆ คน บ่ว่าจะเป๋นหมอ พยาบาล ญาติผู้ป่วย รวมถึงคนไข้ตี้ก่ำลังฮักษาอยู่ ต่างปากั๋นเศร้าใจ๋ อินดูภาพตี้หัน บางคนถึงกับน้ำต๋าปังพึกๆ แล้วก็บ่ฮู้ว่าไห้ออกมาได้อย่างใด เมื่อมีนายปฏิภาณ เทียบกลาง หรือว่าน้องอั๋น อายุ 24 ปี๋ จาวบ้านพลจลก ตำบลมะค่า อำเภอโนนสูง มาก้มกราบ เพื่อขอขมากราบลาอุปสมบทกับผู้เป๋นแม่ ซึ่งผู้เป๋นแม่นั้นก่ำลังป่วยหนัก นอนอยู่บนเตียงคนไข้ บ่สามารถไปบวชงานบวชลูกได้ คือจื้อนางวิจิตรา เทียบกลาง อายุได้ 49 ปี๋ นายปิน เทียบกลาง ผู้เป๋นป้อเปิดเผยว่า ตั๋วเก่าต้องก๋านจะจัดงานบวชหื้อลูกจายในช่วงเดือนมกราคมปี๋หน้า แต่เนื่องจากว่าภรรยาหรือว่าแม่ของคนจะบวชเนี่ย ล้มป่วยเป๋นโรคมะเร็งระยะสุดท้าย ซึ่งมีเวลาเหลืออยู่บ่กี่วันต้าน ตั๋วเก่ากับญาติๆ ก็มากึ๊ดกั๋นว่า เออ ถ้าอย่างอั้นเนี่ย เฮาเอาอี้บ่ อู้กับลูกบ่าวนะ ก็ฮ้องลูกบ่าวมาอู้ แล้วก็ได้ตกลงปลงใจ๋กั๋นว่าจะบวชในวันติ๊ดตี้ 14 มีนาคมนี้ เพราะตางโฮงพยาบาลโนนสูงบอกว่า แม่น่าจะมีชีวิตอยู่บ่เถิงวันพูกแล้ว เพราะว่าแม่มีอาการหนัก ตางญาติๆ ก็มีความจ๋ำเป๋นตี้จะต้องจัดงานบวชในวันรุ่งขึ้น เปื้อตี้จะหื้อแม่มีโอกาสได้หันชายผ้าเหลืองของลูกก่อนตี้จะสิ้นลมหายใจ๋ โดยตางโฮงพยาบาลโนนสูงก็ได้อำนวยความสะดวกหื้อกับตางญาติ มีก๋านจัดสถานตี้เปื้อหื้อแม่ได้มีโอกาสตัดผมลูกจาย คือตัดผมก่อนจะบวชอันนั้นนะ แล้วก็มีโอกาสหื้อลูกจายกราบขอขมาก่อนตี้แม่จะหมดลมหายใจ๋ ก็เยียะหื้อภาพนี้เป๋นภาพตี้ใผหันแล้วก็อดอินดูบ่ได้ และอดตี้จะไห้บ่ได้ เพราะว่าอินดูลูกบ่าว แล้วก็คนตี้เป๋นแม่ตี้บ่มีโอกาสได้เข้าไปสู่อุโบสถฮ่วมพิธีอุปสมบทกับลูกบ่าวตี้ในงานนั้นได้ เออ หล้าเฮ้ย ขอหื้ออยู่ดีมีสุขเน่อลูกเน่อ นะ ลาไปเนี่ย กายกรรม วจีกรรม มโนกรรม อันใดตี้ล่วงเกินกับอี่แม่ อี่แม่ก็ขอหื้อเป๋นอโหสิกรรมเน่อ จะได้ไปเป๋นบาปเป๋นกรรม บุญตี้สูได้บวชได้เป๊กเป๋นตุ๊ ก็ขอหื้อแม่ได้ก๋ำชายผ้าเหลืองไปภพหน้าจาติหน้าเน่อลูกเน่อ นะ อ๋อ ไว้ฟังแล้วเป๋นดีเอ็นดู ลูกบ่าวก็กราบแทบตักแทบตี๋นของแม่นะ ขอขมา แล้วจะได้ลาบวชนะ บรรดาญาติก็ดี คนตี้อยู่ในโฮงบาลนั้น มาหันแล้วเกิดความสลดหดหู่ใจ๋กั๋น ก็เป๋นดีน่าอินดูสังเวช เรื่องราวเหล่านี้ตี้หยิบมาอู้มาจ๋า มาบอกมาเล่าหื้อศรัทธาญาติโยมนะ ก็ก่ำลังอู้เถิงเรื่องของกฎแห่งกรรมเนาะ ว่าเฮาสัตว์เป๋นไปต๋ามกรรม คือว่าโยมแม่ญิงคนเนี้ยตี้ป่วยเนี่ยก็ได้เบียดเบียนสัตว์มานักในอดีตชาติแน่นอนนะ แล้วก็บวกกับปัจจุบันนั้นก็อาจจะมีส่วนของก๋านทำงานหรือใจ๊ชีวิตประจ๋ำวัน แล้วก็มีส่วนตี้ทำหื้อมะเร็งเนี่ยเกิดขึ้นได้นะ มีความเสี่ยงตี้เกิดมะเร็งขึ้น ซึ่งบางทีก็หาสาเหตุบ่ได้นะ ว่ามันมาจากตั๋วนั้นตั๋วนี้มันบ่แน่อี้นะ แต่ตี้แน่ๆ คือตางพุทธศาสนาคือเป๋นกฎแห่งกรรมในอดีตตี้ทำไว้เรื่องของก๋านเบียดเบียนสัตว์ ก็คนคนนั้นก็จะอายุสั้นปันต๋าย เปิ้นว่าอย่างนั้น เพราะฉะนั้นแล้วเนี่ย เฮาจะหันว่า ก็จะทำหื้อเป๋นจิตตี้เป๋นกุศล คนเฮาก่อนต๋ายเนี่ย เฮายึดอะหยังไว้เนาะ เอาใจ๋ไปเกาะไปเกี่ยวติดติวนิ่วเนื่องอันใดแล้ว อันนั้นน่ะ เฮาก็จะปาไปสิ่งเหล่านั้น ถ้าเวลาก่อนต๋ายเนี่ย เปิ้นเถิงได้บอกหื้อเฮาภาวนาพุทโธ พุทโธเน่อ อย่างเปิ้นอู้เล่นน่ะ พุทโธมันเกยเล่นไฮโลมันน่ะ มันก็เป๋นไฮโล ไฮโลเน่อ มันก็ไฮโล ไฮโลก็ไปตกหม้อนรกเหียนั่นกั๋นน่ะ นะ เพราะฉะนั้นเปิ้นว่าพุทโธ หมั่นภาวนาไปวัดไปวา หรือหมั่นภาวนาอยู่ตี้บ้านก็ได้ จะไปหื้อมันได้อยู่กับสิ่งตี้มันเป๋นเรื่องของจาวโลก เป๋นเรื่องของความโลภโกรธหลงนักล้ำไปเนาะ ถึงแม้ว่าเฮาจะใจ๊ชีวิตอยู่กับความเป๋นจาวบ้าน แต่ว่าช่วงเวลาหากิ๋นก็หากิ๋นไป เวลาทำก็ทำไป แต่เวลาตี้เฮาจะต้องสมาธิภาวนาฝึกตั๋วเก่าเนี่ย สำคัญตี้สุดญาติโยม เพราะเฮาจะเอาไปใจ๊ก่อนต๋าย และช่วงเวลาก่อนต๋ายมันเป๋นหัวเรี่ยวหัวต่อ ตี้เฮาจะไปต่อภพหน้า พุทธเจ้าถึงได้บอกว่า นะ พุทธองค์ได้ตรัสสอนกับภิกษุตังหลายเนี่ย คราวครั้งนึ่งตี้ว่าพระองค์ได้เอาป๋ายหัวแม่ตี๋นนะ เท้าของพระองค์เนี่ยได้เขี่ยเศษฝุ่นขึ้น แล้วก็ถามภิกษุตังหลายว่า ภิกษุตังหลาย เศษฝุ่นตี้อาตมา ตี้ตถาคตได้เขี่ยนะ อยู่ปลายเท้า ปลายเล็บของตถาคตเนี่ย กับเศษฝุ่นตี้อยู่ในโลกมนุษย์ใบเนี้ย มหาปฐพีเหล่านี้อันไหนนักกว่ากั๋น ตุ๊เจ้าตังหลายก็บอกว่าเศษฝุ่นตี้พระพุทธองค์ทรงได้เขี่ยขึ้นมาเนี่ย ย่อมมีจ๋ำนวนน้อยกว่าเศษฝุ่นตี้อยู่ในมหาปฐพีบนโลกใบนี้ พระพุทธองค์ก็ตรัสบอกว่านี่แหละ โอกาสตี้คนเฮานะ เกิดมาเป๋นคนแล้วพอต๋ายไปแล้วเนี่ย จะปิ๊กมาเป๋นคนได้อัตภาพความเป๋นมนุษย์แหมเนี่ย เต้ากับเศษฝุ่นตี้เฮาตถาคตได้ทดลองทำหื้อแล้ว และส่วนผู้ตี้ต๋ายไปแล้วเนี่ย บ่ได้มีโอกาสมาเกิดเป๋นคนแหม ไปเป๋นอย่างอื่นไปเหีย เป๋นเตวบุตรเตวดา หรือเป๋นสิงสาราสัตว์ เป๋นสัตว์นรก เป๋นเปรต เป๋นอสุรกาย นะ เป๋นสิ่งอื่นไป เป๋นยักษ์ เป๋นกุมภัณฑ์ เป๋นนาค เป๋นอะหยังต่างๆ แล้วแต่ อันนั้นเนี่ยบ่ได้มาเกิดในความเป๋นมนุษย์ละนะ เพราะฉะนั้นพุทธองค์เลยบอกว่า มนุษย์เนี่ยเป๋นตี้สุคติละนะ ถึงได้ตรัสบอกว่า กิจโฉ มนุสสปฏิลาโภ ก๋านได้เกิดเป๋นมนุษย์เป๋นของยาก และเป๋นของตี้ประเสริฐตวยนะ เพราะอะหยังเกิดเป๋นมนุษย์แล้วประเสริฐกว่าก๋านเกิดบนสวรรค์จั๊นฟ้า ตี้จริงแล้วเนี่ย ถ้าอู้เถิงความสบายและสวรรค์จั๊นฟ้านี่สบายนะ มีของติ๊บ ข้าวติ๊บ น้ำติ๊บ สิ่งต่างๆ ก็ดีหมด ยิ่งอยู่เมินก็ยิ่งหนุ่ม บ่ใจ้แก่อี้นะ แต่พอจะต๋ายก็ต๋ายทีเดียวนะ หายวับไปเลย เพราะว่าสาเหตุตี้เป๋นอย่างอี้ก็เพราะว่าเมืองมนุษย์เฮาเนี่ย มันเป๋นเมืองตี้หันตุ๊กข์ 50 หันสุข 50 นะ คนเฮามันจะมีความตุ๊กข์เกิ่งสุขเกิ่งนึ่ง สามารถตี้จะบรรลุธรรมได้ สามารถตี้จะสร้างบุญญาธิการบารมีได้ แต่ผู้ตี้ไปเกิดบนสรวงสวรรค์เนี่ย วันๆ ก็เพลิดเพลินอยู่กับความสุข บุญตี้ตั๋วเก่าได้ทำมานะ คือหมายความว่าไปเสวยความสุขเกิดจากบุญตี้ตั๋วเก่าได้เยียะ เว้นไว้แต่ไปเกิดสวรรค์ตี้จั๊นสูงๆ เช่นดุสิต อันนี้เปิ้นตั้งอยู่ในความบ่ประมาท เปิ้นก็ปฏิบัติธรรมได้ สังเกตว่าหมู่เฮาถ้าเวลาอยู่ดีกิ๋นดายนะ มีความสุขนะ โอ้ สุขภาพดี เงินทองดีเนี่ย ส่วนนักแล้วบ่ใค่เข้าวัดเข้าวา แต่ว่านะ ส่วนนักแล้วพอถ้าเวลาผัวต๋ายเมียต๋ายนะ ความตุ๊กข์มาเต้าใด พลัดพรากกั๋นนะ เศรษฐกิจบ่ดีล่มไปแล้วเนี่ย หันหน้าเข้าหาวัดละ เนี่ย มันก็เหมือนกั๋นเนี่ย อย่างเงี้ย อันนี้ก็นำเอาเรื่องราวข่าวสารอย่างต่างๆ มาอู้หื้อฟังว่าเป๋นเรื่องราวตี้ เหตุก๋ารณ์ตี้เกิดขึ้นเนาะ ได้นำมาอู้หื้อศรัทธาได้ฟังเนาะ แล้วก็ตี้จริงก็มีหลายเรื่องราวอยู่ แต่ก็เอาแค่นี้ก็แล้วกั๋นเนาะ เพราะว่าเหลือเวลาบ่ปอนักเนาะ จ๋ำนวน 20 นาที ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามานะฮะ ว่าฟังกั๋นอยู่ตางใดพ่อง ตะกี้ก็มีอยู่สองสามสายตวยกั๋น ช่วงตี้อู้ก็โทรเข้ามาอยู่นะ อาตมาก็ต้องขอบิณฑบาตไว้เนาะว่าบ่อยากหื้อโยมเนี่ยโทรเข้ามาในช่วงตี้อาตมาได้จัดรายก๋านอยู่ ยังบ่ได้เปิดโอกาสเตื้อเนาะ เพราะว่ามันทำหื้อสมาธิของอาตมาค่อนข้างจะเขวพอสมควรเลยทีเดียวเนาะ แต่ต๋อนเนี้ยโทรมาได้แล้วเน่อโยมเน่อ 096 680 6683 096 680 6683 เบอร์นี้เบอร์เดียวเนาะ โทรกั๋นเข้ามาได้ โยมฟังอยู่ตี้ไหนตังใดนะ แล้วก็ฟังแล้วได้อะหยังพ่องนะ เป๋นก๋ำลังใจ๋หื้อกั๋น ลองมาอู้มาจ๋า มาตั๊กมาตาย 7909 เจริญปอนโยม ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า จากตังใดเนี่ย วัดเกตการาม วัดเกตการามเหมือนเดิมเนาะ จ๋ำเสียงได้ ก็เลยเพื่อความแน่ใจ๋เลยถาม เจ้า ตะกี้โทรเข้ามาก่อโยม บ่ได้โทรก่ะ เจ้า โทรเจ้า เจ้า เปิ้นจะ รายก๋านก่อนนี่เปิ้น เสียงเหมือนกั๋นไง อ๋อ เจ้า อ๋อ ระหว่างตะกี้ประมาณ 10 นาทีเนี่ยบ่ได้โทรมาก่ะ บ่ได้โทรเจ้า อ๋อ แหมคนนึ่งเนาะ เจ้า ก็เสียงคล้ายกั๋นตวยก่ะโยม เจ้า เสียง คนละรูป คนละองค์กั๋นเนาะ เจ้า อันนั้นก็ฟังเปิ้นอู้เรื่องกรรมมาเจ้า ดีละ ดีละ ได้ฟังหลายๆ ต๋นก็ได้เป๋นบุญเนาะ เจ้า ชอบเรื่องหยังวันนี้ วันนี้ โอ้ มันก็เรื่องกรรมนึ่งนั้นน่ะเนาะ ตี้ท่านอู้ดีนะเจ้า กรรมเก่าของเปิ้นน่ะเนาะ เรื่องกรรมตวย เรื่องของอันศีลห้าเนาะ เจ้า เรื่องศีลห้า มีในจิตในใจ๋ก็เลยทำอะหยังว่าตี้มันถูกต้องอะ แม่น แม่น เจ้า มันก็เป๋นอุทาหรณ์สอนใจ๋เฮาจัดดีน่ะเนาะ เจ้า ฟังรายก๋านอยู่ตลอดก่อ ทุกๆ สัปดาห์กู้วันปุ๊ดก่อเนี่ย เจ้า บางทีก็นอนหลับลืมไปอะ เจ้า หลับๆ วิทยุอะ เจ้า เป๋นหยัง เป๋นหยัง ฟังไป นอนไปก็บ่เป๋นหยังเนาะ เป๋นหยัง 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 สาธุอนุโมทนาตี้ติดต๋ามเน่อ อยู่ดีมีสุขนะโยม ก๋ำลังใจ๋ท่านนะ เจ้า เหมือนกั๋นเน่อ เจริญปอนนะ สาธุ สาธุ อันนี้ก็โทรเข้ามา 6538 เจริญปอนโยม กราบนมัสการเจ้า โยมพิสมัยแม่นก่อเนี่ย เจ้า ว่าไงเอ่ย วันนี้ได้ฟังข่าวแค่สองสามข่าวเอง แล้วไปไหนมาเนี่ย เราไปอาบน้ำ อ๋อ แต่ฟังข่าวตี้สามีฆ่าภรรยาตี้หวงลูกเขย อันนี้ถ้ามาเจออย่างป้อกับแม่ของข้าเจ้านี่นะ ก็มีลูกเขยตี้แบบน้องเขยอะ น้องเขยข้าเจ้านะ ทีนี้กับแม่เนี่ย ก็เฮาก็ปากั๋นฮักเนาะ ฮักเปิ้น ว่าแกเป๋นคนตี้ขยันดีเนี่ย สรุปแล้วเปิ้นเป๋นคนดี เปิ้นฮัก ถ้าเปิ้นฮักก็ดีละเหรอ ก็ดีละ เพราะว่าเปิ้นฮักน้องสาวเฮา เฮาก็ต้องฮักแกตวยเนี่ย ก็ดีละ เพราะบางครอบครัวเฮา กึ๊ดอย่างอั้นเจ้า มันหมดเลย เพราะว่าแต่ละคนมันกำกึ๊ดของแต่ละคนบ่เหมือนกั๋นเนาะโยมเนาะ มันอยู่ตี้ เจ้า อุปนิสัยใจ๋คอของแต่ละคนตวยนะ ก๋านสะสมสั่งสมมาตั้งแต่อดีตชาติ รวมเถิงได้ครอบครัวเนาะ ได้กัลยาณมิตรตี้ดี ก็จะนำปาหื้อเป๋นคนตี้มีกำกึ๊ดกำอ่านไปในตางตี้ดีได้เนาะ อนุโมทนาเน่อโยม อันต้องขออภัย เพราะว่ามันมีแหมหลายสายโทรเข้ามาเนาะ เต้าอี้เนาะ เจริญพรเน่อ สาธุตี้โทรมา สาธุ ต้องขออภัยญาติโยมบางท่านตวยเน่อ เพราะว่ามีคนโทรมานัก 9946 เจริญปอนโยม กราบไหว้สาเจ้า อันนี้โทรมาจากตี้ไหน เจ้า อินทขิลแม่แตงเจ้า อินทขิลแม่แตง ฟังชัดเจนก่อจ๊ะ ชัดเจนดีเจ้า ชอบข่าวเรื่องหยัง ชอบเรื่องเจ้า เพราะว่ามันได้คติเจ้า คติสอนใจ๋เนาะ เจ้า คติสอนใจ๋ เรื่องกรรมเรื่องเวรก็ได้ตวยเจ้า ทำมาอย่างใดมันก็ได้อย่างอั้นเนาะ แม่น แล้วฟังไปฟังไปนี่เหงาหลับมีก่อ เอ้า มันหลับ มันหลับเจ้า ม่วนดี ไปฟังหลับไปหลับนี่เนาะ อาตมาก็มากึ๊ดละ อาตมาว่า เอ๊ะ อู้ไปอู้ไป บ่าลังว่าญาติโยมได้ใค่หลับแหงก็ว่าอย่าง มันหลับเจ้า มันหลับเนาะ โอเค ก็ม่วนดีว่าอั้นนะ ก็ดีใจ๋อะ เจ้า ก็ได้ยินอู้กำไทยพ่องเหรอ อู้ไปหยังกำไทย อู้ละ อู้กำเมืองเฮาได้กะ มันม่วนดีละ มันม่วนดี อะไรทำไมอะ อ๋อ ก็ต๋ามเหตุเนาะ แต่ก็อู้เนี่ยฮะ อู้ได้ แต่เฮาก็อู้กำเมืองดีกว่าเนาะ กำเมืองกำยอง อาตมาตี้จริงแล้วก็ อู้ คนไทยอู้มาก็อู้ไทยกับเปิ้นเนาะ ตี้จริงอาตมาเขาก็ตำหนิเหมือนกั๋นนะ หมู่คนยองเปิ้นก็ว่ายังบ่อู้ยองเอกอะ อู้ยองก็ม่วนเจ้า คืออาตมาบ่อู้เนี่ย เพราะอาตมาเกยอู้ยองมาก่อนหน้านี้ครั้งแรกๆ อะนะฮะ แต่ว่า เจ้า พอดีว่าคนเปิ้นฟังบางกำเนี่ยเปิ้นบ่ฮู้เรื่อง แต่ว่าเปิ้นขอ อาจจะเป๋นเพราะเสียงอาตมามันอวมเนาะ เสียงมันใหญ่นะฮะ เจ้า ก็เลย เจ้า แม่น ก็เลยฟังดูกลวมๆ เปิ้นก็ว่าขอหื้ออู้ลาวเอกอะ อู้กำลาวเนี่ย บ่ใจ้ภาษาลาวนะ อู้กำลาว กำลาวกำเมืองนี่นะ มันเป๋นเสียงพระเอกเนาะ อ้าว ว่ากั๋นไป ขอบคุณตี้ชม อ่ะ ตะอี้ก่อนเนาะ อันจะใดก็ขออนุโมทนาตี้ชมเข้ามาเนาะ ได้โทรเข้ามาเนาะ เจ้า สาธุ เจริญปอน ไหว้สาเจ้า อ๋อ เปิ้นก่ำลังจะบอกหื้อเฮานี่พากย์เสียงเหมือนสมบัติแหมกะ ข้าแด่พระองค์ผู้เจริญ บัดนี้ เอกอะ ประมาณเนี้ยกะ เอา ว่ากั๋นไป อู้เล่นพ่องแต๊พ่องเนาะ อ่ะ โทรเข้ามาแหมละหั้น อู้ เสียงสายบ่ขาดแต๊ 9946 เจริญปอนโยม นมัสการเจ้า โทรมาจาก ม่วนดี ม่วนดี จ๋ำได้ละยาย ได้ยินว่ายายฟังอาตมา ฟังอาตมาแล้วนอนหลับไปแล้ว อย่าบ่ใจ้กะ บ่หลับ เดี๋ยวปิดวิทยุก่อนยายเหย มันบ่ได้ยิน มันสูนกั๋น กะ อยู่ไก๋ๆ แล้วเหรอ เออ อาตมาได้ยินวิทยุอยู่อะ อ่ะ โอเคละ เจ้า ชอบเรื่องไหน เขา ต้านก็ขอไปวัดไปวาน่ะเนาะ เนาะ ป้อเฒ่าไว้นี่อะ ก็ยังมาห่วงมาหามอยู่ อันน่ะ นั่น ถ้าคนเฮามันมีความตุ๊กข์มันถึงจะนี่เนาะ ไปเนาะ น่าจะ บางคนมันก็แล้วแต่เหตุแต่ผลนะ บางคนเปิ้นก็บ่ไป เปิ้นอยู่ในศีลธรรมตี้ดีก็ดีอยู่ แต่ส่วนนักแล้วเนี่ย ถ้าได้สละไปมันจะมีวิริยะความเพียรเนาะ นำปาหื้อเฮาฮู้สึกว่าพร้อม อยากออกจากบ้านนะ มันพร้อมด้วยก๋ายด้วยใจ๋ดี เหมือนปฏิบัติธรรมนั่นกะ ยายว่าเหมือนปฏิบัติธรรมอะ เวลาเฮาปฏิบัติตี้วัดกับปฏิบัติตี้ใก้ตี้นอนเฮามันบ่ใจ้เหมือนกั๋นนะ ลองทำสมาธิตี้วัดเนี่ย เฮาก็จะระแวดระวัง พยายามสำรวม แต่ลองนั่งสมาธิใก้ตี้นอนอะ ก็เดี๋ยวนั่งกำเดียว เดี๋ยวไปปกกระงกหัว เดี๋ยวเข้าไปนอนละ อย่าง แม่นก่อ เนี่ยมันก็คือข้อแตกต่างว่าจะใดถึงควรจะไปวัดนี่นะ มันเป๋นอย่างอี้ อ่ะ รับฟัง ตี้บ้านนี่มันก็จะกกกก มันจะนอนจริงๆ เนาะ นั่น อันนี้ยกตัวอย่างเรื่องปฏิบัติธรรมนะ อยู่ตังปู๊นนี่ฝุ่นควันนักก่อยาย นักก่ะ บ่าเจ๊า บ่าเจ๊า อั้งเหรอ ใช่ แม่อยู่บ้าน ในบ้านน่ะก่ะ ออกเตียวไปเตียวมาเนี่ย กิ๋นยาหวานเนี่ยก่ะ อั้งเหรอ ก็บ่ออกก็บ่ได้กิ๋นเลยมะ ยายบ่ใจ้ไปปั่นรถถีบกับเปิ้นก่ะ ปั่นก็ปั่นเนาะ ไปซื้อของอะก่ะ จะปั่นนะ นี่ยังปั่นไป อายุเต้าใดแล้วเนี่ย นะ อายุเต้าใดละ ถามน้องชายเอา ได้เลยอะ เออ บ่ฮู้ ตาย 79 แล้ว 79 แล้ว โอ้ ยังหลับเดิกแต๊ โอ้ ฟังพระเหรอ อ๋อ ขอบคุณ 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 อันนี้ยอม แสดงว่าหื้อกำลังใจ๋กั๋น ฟังธรรมะ ธรรมะจบแล้วก็หลับแหละ อ๋อ สาธุตวย ตี้ได้ ธรรมะ ลูกต๋นใดออกก็ฟัง ฟังเอาจ๋นจบ ดีละ ดีละ เป๋นนักบุญนะ มีวิริยะความเพียรดีเนาะ มีความขันติ เจ้า ความอดทนดี โชคดีเน่อยายเน่อ นอนหลับฝันดี บุญก้ำบุญจูเน่อยายเน่อ เจ้า เจ้า สาธุ เจ้า สาธุ อันนี้ก็ยายเปิ้นโทร เจ้า เปิ้นโทรมาตลอดเนาะ 3215 เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ เดี๋ยวโยมปิดวิทยุก่อนบ่ เจ้า บางคนนี่เปิ้นใค่ได้ยินเสียงตั๋วเก่าออกวิทยุนะฮะ มันพอดีมันสูนกั๋นนะ มันดีเลย์เข้ามา ว่าจะใดจ๊ะ อันนี้หนองบัวสัปปะตานเน่อ แต่เจ้าก็เอิ้นหาท่านอาจารย์ หนองบัวสัปปะตาน เดี๋ยวอำเภอหยังก่อ เจ้า อำเภอสัปปะตาน เดี๋ยวนี้อยู่ตี้แม่ของนี่เจ้า อ๋อ อ๋อ แม่ของสัปปะตอง จำได้เจ้า สัปปะตอง เออ เจ้า เออ เรื่องปฏิบัติธรรมจ้ะ โยมก็ไปทุกเดือนน่ะ ตี้ไหน ไปจัดธรรมะ เจ้า ไปตี้ไหนจ๊ะ ห้าแล้วค่ะ เจ้า ไปจัดธรรมะ ธรรมะรักษา ไปตึงกลุ่มอะ ไปตึงกลุ่ม จะไปทุกเดือนอะ ท่านอาจารย์เจ้า ตี้ไหนจ๊ะ ไปปฏิบัติกั๋นตี้ไหน ตี้วัดเจ้า ทุกวัดเจ้า วัดเดือนนี้ไปวัดนั้น เดือนนั้นไปวัดนี้ อ๋อ คล้ายๆ ธรรมสัญจร เจ้า ไปกั๋นทุกเดือนน่ะ แม่คอง แม่คองเปิ้นจัดก่อ เออ แม่คองมันนี่เจ้า ตี้ไชยปราการเจ้า โยมจะไปกลุ่มของไชยปราการ อ๋อ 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 ไปตางปู๊น เปิ้นมีสมาชิกหลายอยู่ก่อโยม มีเจ้า มีหลาย มีนักแต๊ๆ เลย ม่วนดีเก่าแต๊ ไปกั๋นหลายเนาะ เจ้า เป๋น 200 กว่าคน โอ้ อนุโมทนาตวยเปิ้นเนาะ เปิ้นไปกั๋นหลาย เจ้า เออ ไปกั๋น เป๋นบุญ เจ้า เป๋นบุญแต๊ๆ เลย สาธุ ดีละ ดีละ อันเนี้ยมันจะเป๋นทรัพย์สิน เป๋นบุญหื้อเฮาไปปายภาคหน้า เนาะ เจ้า อนุโมทนาขอบคุณเนาะ เวลามันมีน้อยนะโยม ขอบคุณตี้โทรมาเนาะ เจ้า สาธุนะ เจ้า อยู่ดีมีสุขเนาะ เจ้า โอ้ย อันโทรสายโทรเข้ามานัก แต่เนาะ ดีใจ๋เหมือนกั๋น 1694 เจริญปอนโยม ฮัลโหล เจ้า กราบไหว้สาเจ้า เจริญปอน ฟังเสียงเหมือนใค่หลับขนาดอะ เดี๋ยวแต่จะตั้งจื้อหื้อใหม่นะเจ้า อะหยังแหมอ พระเรวตะ พระเรวตะแหมอ โอ้ วันนั้นก็ได้สมบัติ วันนี้ได้เรวตะแหมละอ่ะ เอาละ ลีลาวดี เราเป็นผู้พ้นแล้ว อีเนี่ยประมาณเนี้ยเนาะ เสียงเอี้ย เสียงพระเอกเอี้ยกะ เจ้า เอา เจ้า ว่ากั๋นเข้าไป สาธุ ฟังปกติฟังรายก๋านธรรมะเนี่ย เดิ็กสุดกี่โมงโยม อ๋อ ก็ถ้านี่มาก็ ถ้าพระจบนี่ก็นอนได้จ้ะ นอนได้แล้วเนาะ แล้วตื่นกี่โมงโยม ตื่นตี 3 เจ้า ตี 3 โอ้ ตื่นเจ๊าเหมือนกั๋นเนาะ ได้ไปขายครัวขายของก่อ หรือว่าบ่ได้หยังละ สบายใจ๋ ลูกหลานจัดก๋านหมดแล้วกั๋นเนาะ เจ้า บ่ได้ขาย ฟังพระเจ้า ตื่นมาฟังพระ โอ้ ดี เจ้า ดีละ ดีละ เพราะว่าตื่นมาปุ๊บเนี่ย เปิ้นว่าจิตดวงแรกถ้าเฮาได้ฟังธรรมเนี่ย ตั้งอกตั้งใจ๋ว่ามันเป๋นกุศล วันนั้นตึงวันนี้จะมีแต่สิ่งตี้ดีๆ เข้ามา เปิ้นว่า แต่วันใดตี้ตื่นมาปุ๊บแล้วก็โดนกำแจ้ง กำด่า กำเดือดเนี่ย โอ้ วันนั้นเป๋นวันซวยแล้วว่าอย่างนั้น เออ ฉะนั้นแล้วก็ฟังธรรมะน่ะดีที่สุดเนาะ อายุเต้าใดละโยม ขออภัยตี้ถามอายุนะ ทาย เอาทายเสียง อั้น ตายแหมเมาะ บ่ฮู้เหมือนกั๋น เต้าใดเดียว 60 ป๋ายกะ 62 ไป อ่ะ 70 ป๋ายแล้วเจ้า ฮะ โอ้ ยาย 72 แล้วอี้ ฟังผ่อยัง 62 โอ้ย อนุโมทนาตวย เป๋นบุญเป๋นกุศลตะเนี่ย เจ้า ดูแข็งแรงดูนะเนี่ย ฟังเสียงแล้วเนี่ยแข็งแรงดี ฮักษาสุขภาพแล้วก็ฮักษา เพราะว่าพอตื่นมันเถิงเวลามันเถิงตื่นแล้วเนาะ ใช่ ใช่ ตื่นเถิงวัน แม่น ฟังพระเถิงวันเจ้า โอ้ ยาย อันคุณโยม ถ้าฮักษาสุขภาพจิตอี้ดีเนี่ย อายุยืนยาวเนอะ ได้ฟังธรรมตวย ทำจิตผ่องใส อันไหนตี้มันเป๋นเรื่องตี้ฮ้อนใจ๋ หรือว่าเป๋นเรื่องตี้บ่ม่วนหูก็บ่ต้องเอามาใส่ใจ๋นะโยมเนอะ เจ้า ปล่อยวางนักๆ ปล่อยเขาเรื่องของเขา โลกนี้มันก็บ่อยากวุ่นวายเนาะ เอาตังธรรม สมาธิภาวนาไปดี อย่างเรื่องนั้นตี้เขาว่าอัน ตี้ว่าข่มขืนแล้วฆ่าน่ะ ตี้ว่าหื้อประหารน่ะ ก็มันกรรมใผกรรมมันนะเจ้าเนาะ แม่นเนาะ มันเป๋น เขาทำบาปมาตวยกั๋นเนาะ ถูกต้องละ เพราะว่าคน อัน อันนี้เฮาถ้าอู้เถิงเป๋นธรรมะเนาะ ธรรมะนะโยมนะ คนตี้โดน คนตี้โดนเนี่ย เขาก็เกยไปเยียะหื้อเปิ้นอย่างอี้มาฮะ แม่นเจ้า เปิ้นเลยบอก เพราะเฮาทำวิบากกรรมตี้บ่ดีไว้ในอดีตชาตินักขนาดเปิ้นว่านะ มันรอผลตี้จะหื้อผลเฮาอยู่ ฉะนั้นเฮารีบทำดี รีบทำดีหนีกรรมชั่ว แต่กรรมชั่วเนี่ย เฮาไปล้างมันบ่ได้ เพราะมันมีผลอยู่แล้ว แต่เฮาหนีมันได้ด้วยก๋านทำดีตลอด กึ๊ดดี อู้ดี ทำดี มันจะบ่ตันเฮาอี้นะ สาธุอนุโมทนาเนอะโยมเนอะ เจ้า บุญกำบุญจูเนาะ เจ้า สาธุ สาธุ โอ้ อ้ ยังมีคนโทรมาอยู่เนี่ย ขนาดท้ายๆ แล้วนะ อนุโมทนา 1694 ก่ะ เจริญปอนโยม เจ้า นมัสการเจ้าพระอาจารย์ ประทานแล้วเนาะ เวลาเหลือน้อยแต๊ อู้ ได้ อู้ อู้ เป๋นก๋ำลังใจ๋ โห อะหยัง โห โห อะหยังมากำเดียวแต่จะไปละ อันนี้ใผเนี่ย จากดอยสะเก็ด จากดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด สาธุ ตวยก็ผ่ออัน ผ่อยังปืนกลนะ รัวโละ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 ละ อ๋อ เวลาเหลือน้อยเอกอะ เจ้า ขอนมัสการ เป๋นก๋ำลังใจ๋ไว้อาจ๋ารย์เจ้า เหมือนกั๋นเน่อ เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุข บุญกำบุญจูเน่อ โยมเน่อ วันพุธหน้าก็ว่ากั๋นใหม่เจ้า แม่น โทรมาเจ๊าๆ โทรมาเจ๊าๆ เนาะ อันเต้าอี้ก่อนเนาะ สาธุ สาธุ เจ้า นมัสการเจ้า สาธุ สาธุ โอ้ เดลิเวอรี่ได้มาโวยไหม 1664 เจริญปอน 1694 กราบนมัสการเจ้า เอ๊ะ เสียงคุ้นๆ เนี่ย ใผเนี่ย อ๋อ พระโยมอรสาเจ้า อ๋อ คุณโยมอรสา ว่าจาใดจ๊ะ เจ้า แต่วันนี้อู้เถิงว่าข่าวแต่ละข่าวนี่ก็ผิดศีลไปแต่ละข้อ แต่ละข้อเยอะๆ เลยเจ้า ใจ้ ใจ้ จะมี แต่ ตี้โยมเห็นว่ามันบ่น่าจะเป๋นไปได้ก็คือ ตี้ยิงลูกเขยตัวเองอะเจ้า ใจ้ ใจ้ เนาะ เขาอายุนักแล้วเขาก็บ่มีศีลธรรมในใจ๋เนาะ เจ้า ใจ้ เพราะว่าคนเฮา เข้าวัดเข้าวา คนเฮามันแตกต่างกั๋นเนาะ เหล่าสัตว์นี่มีจิตใจ๋แตกต่าง อาจจะสุตตะสะสมมาน้อยนะโยมนะ ก๋านฟังธรรมพุทธเจ้า ก๋านปฏิบัติมาน้อยเนาะ เปิ้นก็เลยสะสมมาจาติก่อนมาน้อย เปิ้นก็เลยก๋ายมาเป๋นคนตี้ใจ๋ฮ้อนหน้อย เอะกะ ประมาณเนี้ยเนาะ ขาดเหตุขาดผลไป ปัญญาน้อยไปหน่อย นั่นน่ะ เนาะ เอา อนุโมทนาเน่อ หมดเวลาหั้นละโยม จาใดก็ต้องขออภัยตวยเนาะ อนุโมทนาตี้โทรมาเข้ามากั๋นทุกสายเนาะ สาธุ เจริญปอน อันนี้ต้องขออภัยทุกๆ ท่านเน่อ รอ อาตมาบ่ได้ฮับเนี่ย โทรเข้ามายังมีอยู่เนาะ ต้องขออภัยตวย หมดเวลาหั้นแล้วนะ โทรเข้ามากั๋นสะบั้นหันแหลก เป๋นก๋ำลังใจ๋หื้ออาตมาตี้แต๊ แล้วเป๋นก๋ำลังใจ๋หื้อตางสถานีวิทยุนะ แต่ละเครือข่าย ต้องขออนุโมทนาขอบคุณตางผู้อำนวยการและเจ้าหน้าตี้เนาะ บ่ว่าจะเป๋นสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินนะ สถานีวิทยุ 99.00 เมกะเฮิรตซ์ เต็มร้อยเรดิโอ สถานีวิทยุคลื่น FM 102.25 เมกะเฮิรตซ์ คนยองหละปูนบ้านโฮ่ง ของอาจารย์นิรมน วงศ์ใหญ่นะ และแหมหลายๆ ท่านตี้แชร์ออกไปนะ ตางเฟซบุ๊ก ตางไลน์ก็ดีเนาะ ขออนุโมทนาขอบคุณเป๋นอย่างสูงอย่างนัก ธรรมะไม่กลับมาโลกาจะพินาศ สำหรับวันนี้ ปุ๊ดนี้ ฝากไว้แค่เต้าอี้ก่อน อายุ วัณโณ สุขัง พลัง ละปะกั๋นใหม่ในวันปุ๊ดหน้าเน่อ เมื่อเจ๊า 5 โมงเจ๊าเถิง 6 โมงเจ๊า เมื่อคืน 2 ทุ่มเกิ่งเถิง 4 ทุ่ม ขอเจริญปอน สาธุ อนุโมทนา